อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาปุญญาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายการเสียงธรรมแสงอรุณ และรายการอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ภิกษุสามเณร ตี้ต้านได้เปิดวิทยุฮับฟังด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ขอแสดงความนับถือ สวัสดีปี๋ใหม่ลุงแหนนของเฮา แล้วก็ขอเจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายการสารธรรมยามบ่ายยามแลง ในช่วงของธรรมะเปื้อชุมชน ตางสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชาและเครือข่าย ออกอากาศพร้อมกั๋นหลายสถานี ในมวลชนคลื่นสีขาว แล้วก็เครือข่ายทุกสถานี เป๋นประจ๋ำ กู้วันอังคารก็จะปะกับต๋นตั๋วเก้ากับผม อาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ดำเนินรายการ วันอังคารตี้แล้ว อาตมาก็ขอสุมาอภัยคณะศรัทธาญาติโยม เมื่อวันอังคารตี้แล้วนี้ก็ อาตมาภาพก็ปอดีโยมแม่ป่วยหนัก โยมแม่บ่สบาย อาตมาก็เลยต้องหยุดรายการ เพราะว่าถ้ามาจัดมันก็จัดบ่ม่วนอกบ่ม่วนใจ๋ เพราะว่าแม่ป่วยเนาะ แต่ต๋อนนี้อาก๋านของเปิ้นก็ยังแควนละ ออกโฮงบาลมาตะวา ทั่วไปก็ดีขึ้นมาต๋ามลำดับ อาตมาก็พอแม่ล้มป่วยก็บ่มีแก่จิตแก่ใจ๋ตี้จะมาดำเนินรายการ ก็เลยขอคืนเวลาไป แล้วก็ในค่ำวันเสาร์ ก็ต้องขอสุมาหลวงลุงตวย เพราะว่าบ่ได้มาจัดแตนหลวงลุงสักกำ ก็มันเหตุปัจจัยเนาะ แม่ตวย แล้วก็หลายประก๋านตวย ก็บ่ได้มาจัดรายการ ช่วงหลังๆ นี่ก็อาจจะขาดพ่อง มันเป๋นหลายเหตุหลายปัจจัย ต้องขอสุมาอภัยญาติโยมเน่อ บางทีก็ขาดไปพ่อง บางทีก็ขาด บางทีก็ได้มา ตางวัดบุญญาวาสวิหารเน่อ เจ้าหน้าตี้เนาะ เจ้าหน้าตี้สถานีวิทยุบุญญาวาสวิหาร เสียงมันซ้ำกั๋นเน่อ สุมาอภัยเน่อ อันนี้เจเจแจ้งบอกเนาะ รายก๋านนี้ก็จะมาปะกั๋นจั๋นทร์เถิงศุกร์ วันจั๋นทร์ก็เป๋นรายก๋านของหลวงลุงชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง วันอังคารก็อาตมาภาพ วันปุ๊ดก็ต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม แล้วก็หลวงพ่อสุเมธธรรมเสวี วันพัดก็ต้านพระมหาสมชาติ ชาตปัญโญ วันศุกร์ก็เป๋นต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม สลับสับเปลี่ยนกั๋นอย่างเอี้ย ศรัทธาญาติโยม แต่ละวันแต่ละวันก็มาอู้กั๋น มานำเอาสาระต่างๆ มาอู้มาจ๋ากั๋น เป๋นประจ๋ำ ถ้าว่าบ่ติดภาระธุระอันใดเนาะ แต่ว่าสถานีวิทยุห้วยตองสักนี่ก็ยังยุติก๋านส่งกระจายเสียงอยู่เน่อ จะไปเปิดแถมเก่าก็ 18 นาฬิกา หรือว่า 6 โมงเนาะ 6 โมงแลงเปิ้นจะเปิด ตั้งแต่ 8 โมงไปก็ยุติก๋านส่งกระจายเสียงชั่วคราวเนาะ ชั่วคราว สำหรับห้วยตองสักเรดิโอของเฮา สายใต้เนี่ย จอมตอง ดอยหล่อ เวียงหนองล่อง บ้านโฮ่ง ก็สะเดี่ยวเหี่ยวต่างกั๋นไป สะเดี่ยวเหี่ยวต่างกั๋นไป รายก๋านนี้ก็ออกอากาศพร้อมกั๋นหลายสถานี เช่นว่าสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจ๋ารย์จ๋ำเริญ โชติธัมโม และก็ตุ๊ปี้สุเทพ สถานีวิทยุมนต์เสียงธรรม วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ 106.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม แล้วก็ท่านปลัดอุทัย ทั้งสองท่านสองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยก๋านถวายเวลาของป้ออุดมแม่เทียมวรรณพุทธวงศ์ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำปูน และก็สถานีวิทยุวัดบุญญาวาสวิหาร 106.50 เมกะเฮิรตซ์ จังหวัดลำปาง นี่คือสถานีวิทยุต่างๆ ตี้เปิ้นลิงก์สัญญาณ ฮับสัญญาณ ออกอากาศคลื่นวิทยุของท่านทุกสถานี มาปะกั๋นวันนี้ มาปะกั๋นวันนี้เป๋นวันอังคารตี้ 9 มกราคม พุทธศักราช 2567 เนี่ย เฮาฉลองกั๋นปี๋ใหม่นี่นะ ได้ 9 วันละ ศรัทธาญาติโยม เฮาต้อนฮับปี๋ใหม่เนี่ย ปี๋ 2567 มา ก็ได้อยู่ 9 วันมานี่ แล้วก็วันนี้เป๋นวันเดือน 3 เหนือ เดือนเกี๋ยง หรือว่าเดือนอ้ายไต้ แฮมมานี่ 13 ค่ำ พร่ำว่าเป๋นวันอังคาร วันพูกนี้จะเป๋นวันเดือน 3 ดับเน่อ วันพูกนี้จะเป๋นวันเดือนดับ แต่เป๋นเดือนดับหน วันพูกนี้เดือนดับเป๋นวันพระวันศีลแล้ว แล้วก็เดือน 4 จะออกแล้ว ศรัทธาญาติโยม เผลอแป๊บเดียว วันเวลาก็ โอ้ วันเวลาก็กำเดียวกำเดียว ศรัทธาญาติโยม กำเดียวกำเดียวเนาะ วันเวลาวอบแวบวอบแวบบ่าเดี่ยวนี้แหละ พอเฮาจะฉลองปี๋ใหม่กั๋นนะนะ เข้าดงเข้าดาวกั๋น สวดมนต์ข้ามปี๋มาเนี่ย ได้ 9 วันละ ศรัทธาญาติโยมว่า 2567 นี่เข้ามาละ 9 วันละ วันนี้อาตมาภาพก็เข้ามากึ๊ดใจ๋ได้ เจเจถาม เจเจว่า เอ๊ะ ประเทศไทยเฮายังมีปี๋ใหม่นัก บึดก็ปี๋ใหม่ไทย บึดก็ปี๋ใหม่เมือง แน่ มันมาอย่างใด ก็เดี๋ยวจะตอบหื้อ เรื่องของปี๋ใหม่จะอธิบายหื้อฟัง เป๋นเกร็ดเล็กเกร็ดน้อยตี้จะมาเล่าหื้อฟัง ก่อนอื่นนั้นก็ บริก๋ารประชาชนก่อนเนาะ บริก๋ารประชาชนเหียก่อน ก็วัดหนองผาขาว ต๋ำบลน้ำดิบ อำเภอป่าซาง จังหวัดละปูน เปิ้นก็จะได้มีก๋านตั้งธรรมหลวง ระหว่าง 17 กับ 18 เปิ้นก็จะมีนักเตสน์หลายรูปหลายองค์ ตี้เป๋นนักเตสน์เสียงดีๆ อาตมาภาพก็ได้ไปตวยวันนั้น อาตมาภาพก็จะได้ไปเตสน์กั๋นจูจก กั๋นชูชก เวลาเตี้ยง ก็ไปปะกั๋นได้เน่อ ศรัทธาหนองผาขาว ศรัทธาต่างบ้านต่างจองตี้เปิ้นไปฟังเตสน์ฟังธรรมก็ไปปะกั๋นได้เน่อ วันตี้ 18 ปู้นก่อเน่อ อาตมาจะไปเนาะ วันตี้ 18 เตี้ยง อาตมาได้เลิกเตสน์เตี้ยง ก็จะได้ไปปะกั๋นปู้นเน่อ วัดหนองผาขาว ต๋ำบลน้ำดิบ อำเภอป่าซาง จังหวัดละปูน โดยเมตต๋าธรรมของพระเดชพระคุณหลวงพ่อสถิตสารคุณ เจ้าอาวาส แล้วก็เจ้าคณะต๋ำบลน้ำดิบตวย และก็งานวัดอาตมาภาพเน่อ งานวัดอาตมาภาพ วัดสันเหมือง ต๋ำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ก็จะได้ อาตมาภาพก็จะได้จัดงานประเพณีส่งน้ำพระธาตุขึ้น ในระหว่างวันตี้ 31 มีนาคม แล้วก็วันตี้ 1 เมษายน 2567 ปี๋นี้ก็จะได้จัดกั๋น กู้ปี๋นั้นมันจัดกวมปี๋ใหม่สงกรานต์ โอ้ มันอิดหลายๆ อย่าง ศรัทธาญาติโยม มันอิด ปี๋นี้ก็ตางต้านเจ้าอาวาส จ๋นเถิงศรัทธาจาวบ้าน ก็เลยมาปรึกษากั๋นว่า ปี๋นี้เฮาเลื่อนบ่ เฮาเลื่อนก่อนปี๋ใหม่หน้อย เอาวันตี้ 31 กับวันตี้ 1 เมษายน 31 มีนาคมเป๋นวันตกแต่งดา เป๋นวันฮ้างน้อย เป๋นวันกะวันเกียม แล้วก็วันตี้ 1 นะก็ศรัทธาญาติโยมแห่เครื่องไทยทาน เข้าฮ่วมทำบุญ ฉะนั้นก็แจ้งกับศรัทธาเฮาเนาะ ถ้าใผมีจิตศรัทธาจะมาฮ่วมงาน ก็เจิญจวนเน่อ หรือว่าใผจะมาฮับสังฆตาน ก็ชุดละ 300 บาท เอ๊ะ 611775 อันนี้ก็สองเบอร์นี่ก็แจ้งกับอาตมาได้หลังไมค์เอาเน่อ อาตมาบ่ฮับแจ้งหน้าไมค์เนาะ ถ้าว่าใผจะฮับก็แจ้งตางหลังไมค์เอา มันจะบ่ได้กิ๋นเวลาเปิ้นโทรมา อาตมาก็จะได้แจ้งหื้อกับกรรมการเปิ้น แจ้งหื้อกรรมการเปิ้น กรรมการเปิ้นจะได้จดจื้อไว้ ญาติโยมจะฮับเป๋นเจ้าภาพภัตตาหารกา จะฮับเป๋นเจ้าภาพโฮงตาน จะฮับเป๋นเจ้าภาพของหวาน อะหยังก็ได้ ก็แจ้งมา มันยังก่อยอยู่อาจ๋ารย์ ก็มันถ้าเฮานับบ่าเดี่ยวนี่มันก็แหม 2 เดือนป๋ายได้น่ะ เฮานับจากบ่าเดี่ยวก็ 2 เดือนป๋าย 3 เดือนปอดีเด้อ เอา 3 เดือนจับปอดี เอา แหะ มันก็กำเดียวอะนะ จะไปว่ามันเมินนะ จะไปว่ามันยังแหมเมินนะ กำเดียว กำเดียวมันก็จะเถิงแล้วแหะ บ่าเดี่ยวนี้ก็ล่วงไปละ 9 วันละ เฮาต้อนฮับปี๋ใหม่ ผ่อลอ ศรัทธาญาติโยมว่า โอ้ มันกำเดียว กำเดียวต้านะ เนาะ ถ้าใผจะแจ้ง ใผจะฮับเป๋นเจ้าภาพอันใด สังฆตานชุดละ 300 บาท ภัตตาหารเพลเนาะ ใผจะฮับเป๋นเจ้าภาพภัตตาหารเพล จะฮับอันใดก็ก้อยว่ากั๋นมาเนาะ โฮงตานก็ได้ สี่ห้าคนเข้าเจ้าก็ได้ 10 คนเข้าเจ้าก็ตึงได้ อาตมาก็หันใจ๋นะ หันอกหันใจ๋ศรัทธาญาติโยม คือไม่อยากรบกวนนะ แต่ถ้าเฮาบ่บอกไปศรัทธาญาติโยมก็เดือดแถมเมาะ มีหยังยังบ่บอกคือกั๋นแหะ คันว่ามี เออ มีก้าก๋านก้างานอาจ๋ารย์เนี่ย มันอย่างใดก็บ่ดีนะว่าเนาะ เอา บอกไปอะ บอกไปอะนะ ศรัทธาญาติโยมฮ่วมก็ดี บ่ฮ่วมก็ดี หรือว่าใผตี้ถนัดจะมางาน จะมาเลย จะมาฮ่วมงานก็ได้ อนุโมทนาสาธุ เออ อนุโมทนาสาธุก๋านตวย ถ้าสำหรับศรัทธาญาติโยมจะมาอี้นะ จะไปฮ่วมอี้นะ เนาะ จะไปฮ่วมกิ๋นฮ่วมตานกั๋นเนี่ย อนุโมทนาบุญตวยเนาะ อันนี้ก็จะได้นำเอาเกร็ดเล็กเกร็ดน้อย ก็บ่ใจ้เฉพาะเจเจเน่อ จาวบ้านบางคนตี้เปิ้นเป๋นคนรุ่นใหม่ เปิ้นก็ถามมาเหมือนกั๋นว่า คนไทยเฮานี่นับถือปี๋ใหม่อย่างใดเป๋นมีสองเตื้อ มันบ่ใจ้ คือเดิมทีนั้นน่ะ ปี๋ใหม่น่ะ ก็จูเอาเดือนเมษายนนั้นน่ะ เดิมทีนะก็จูเอาเมษายน สมัยก่อนๆ นะ ก็จูเอาเมษายนประจ๋ำนั้นน่ะ เป๋นวันตี้ เป๋นวันต้อนฮับปี๋ใหม่ ลวดเป๋นวันสงกรานต์ลวดเดียวกั๋น ปี๋ใหม่ไทย ปี๋ใหม่เมืองรวมกั๋น เดิมทีมันก็รวมกั๋นนั้นน่ะ จ๋นมาเถิงปี๋ 2484 รัฐบาลในสมัยนั้นก็คือพระนะท่านจอมพล ป. พิบูลสงคราม เปิ้นก็ว่า เอ๊ะ ปี๋ใหม่สากล ปี๋ใหม่ทั่วโลกนี่เปิ้นเอาวันตี้ 1 มกราคม ไทยเฮาก็ควรจะเอาแบบสากลพ่อง ก็เลยเปลี่ยนมาวันตี้ 1 มกราคม 2484 เป๋นต้นมา ก็คือ 80 กว่าปี๋แล้วเนาะ อู้ก็ 80 กว่าปี๋ละ ตี้เปิ้นได้ย้ายปี๋ใหม่จากเดือนเมษายนมาเถิงเป๋นเดือนมกราคม โดยพระนะท่านจอมพล ป. พิบูลสงคราม เปิ้นเป๋นนายกรัฐมนตรีสมัยนั้นก็ค้ายมา เอามาเข้ากับทั่วโลก เข้ากับสากลทั่วโลก เป๋นวันตี้ 1 มกราคม ตั้งแต่นั้นเป๋นต้นมา ก็รวมเวลาก็ 80 กว่าปี๋แล้วเนาะ 80 กว่าปี๋แล้วตี้ว่าเปิ้นย้ายปี๋ใหม่มาเป๋นสากล ส่วนฮีตฮอยของคนเมืองเฮานี่ก็บ่ได้ลดหย่อนลง ตางคนเมืองเฮาก็เลยยึดถือว่า เออ อันนั้นปี๋ใหม่สากล วันขึ้นปี๋ใหม่ แล้วปี๋ใหม่ของเมืองเฮาแต๊ๆ หรือไทยดั้งเดิมก็คือยึดถือเอา 13 เมษานั่นนะ มันอย่างอี้ เปิ้นก็มีก๋านภายหลังมาก็เลยว่าอันนั้นเป๋นปี๋ใหม่สงกรานต์ สงกรานต์ สงกรานต์แปลว่าสังขาร กำว่าสงกรานต์ตี้นี้ก็คือสังขาร ตี้เฮาว่ากั๋นสังขารล่อง สังขารล่อง นางสงกรานต์ก็คือนางสังขาร ปี๋นี้นางสังขารกำอะหยัง ปี๋แล้วนางสังขารกำอะหยัง ปี๋นี้นางสังขารกำอะหยัง นางสังขารจะไปทิศใด แน่ มันมีอี้ลอ อันนี้ก็คือกำว่าสงกรานต์ก็คือเฮายึดถือกั๋นว่าวันสังขารล่อง มันก็ย้ายกั๋นตั้งแต่สมัยนั้นมาว่าอันนั้นเป๋นปี๋ใหม่สงกรานต์ ปี๋ใหม่ดั้งเดิมของไทย สมัยก่อนคนเมืองเฮานี่จะไปม่วนกับปี๋ใหม่เมืองปู้น ศรัทธาญาติโยม ปี๋ใหม่สงกรานต์ปู้นนะ หดน้ำหดท่ากั๋น เป๋นอันม่วนอันงัน อันนั้นคือปี๋ใหม่เมืองเฮา แต่ก่อนนี่เฮาบ่ได้ยึดถือ คือตางใต้ปู้น แต่ก่อนถ้าปี๋ใหม่ขึ้นปี๋นี่ ปี๋ใหม่สากล ปี๋ใหม่ขึ้นปี๋ วันขึ้นปี๋ใหม่เนี่ย ขึ้น พ.ศ. ใหม่เนี่ย แต่ก่อนนี่ตางเฮาบ่หยัง ศรัทธาญาติโยม ใผใค่ไปโต้งก็ไป ใผใค่ไปเกี่ยวข้าวก็ไป ใผใค่ไปก๋านไปงานหยังก็ไป บ่มีกิ๋นหอมตอมม่วนเหมือนปัจจุบันนี้ ตังเปิ้นมี แต่ตังเฮาบ่มี ภายหลังมา ภายหลังมา หลังจาก 2521-22 ขึ้นมา หลังจาก 2521-22 ขึ้นมานี่ ก็เริ่มมีก๋านแจก สคส ก็ขึ้นมา เริ่มมีก๋านส่ง สคส ก็ขึ้นมาละ ส่งใบ ส่งความสุขปี๋ใหม่นี่นะ ส่ง เปิ้นฮ้องว่าใบ สคส ส่งหื้อกั๋น เริ่มจะคืบคลานเข้ามา แต่คนเมืองเฮาส่วนมากคนเฒ่าคนแก่ก็ยังบ่หยังเตื้อ เปิ้นปี๋ใหม่เฮาก็เฉยๆ เฉยๆ ทีนี้หลังจาก 2522 ขึ้นมา ก็เริ่มมีก๋านกิ๋นเลี้ยงกั๋นบอมๆ แบมๆ ละ ส่งต๊ายปี๋เก่าต้อนฮับปี๋ใหม่ ก็เริ่มมีก๋านบอมๆ แบมๆ ขึ้นมา เริ่มมีก๋านครั้งแรกเนี่ย อาตมาจ๋ำได้ อาตมาเป๋นละอ่อน ก็คือตี้บ้านอาของอาตมาเนี่ย เพราะว่าอาของอาตมาเป๋นผู้ใหญ่บ้าน เป๋นป้อหลวงในสมัยนั้น ป้อหลวงเริ่มลอ ป้อหลวง ก็คืออาของอาตมานี่นะ เปิ้นเริ่มต้นขึ้นมา เริ่ม อ่ะ ส่งต๊ายปี๋เก่าต้อนฮับปี๋ใหม่ เอ๊ะ มันเป๋นจะใด สมัยแต่ก่อนเฮาหันปี๋ใหม่ เฮาหันข้าวแคบข้าวแต๋นเนาะ แต่ก่อนปี๋ใหม่เมืองเฮานี่มัน เฮาตึงจ๋ำได้ว่าข้าวแคบข้าวแต๋นนั่นลอ เปิ้นมีข้าวแคบข้าวแต๋นก่อ เปิ้นบอกบ่มี ปี๋ใหม่ยังอี้บ่มี มีก๋านเฉลิมฉลองกั๋น มีก๋านต้อนฮับกั๋น ส่งต๊ายปี๋เก่าต้อนฮับปี๋ใหม่ สมัยนั้นเปิ้นเอาเครื่องขยายเสียงเนาะ เครื่องขยายเสียง เปิ้นเอาอันพะเลอเตอร์นั่นนะ ขึ้นไว้บนต้นไม้ปู๊น เออ พะเลอเตอร์นั่นนะ เปิ้นเอาไว้บน เปิ้นเอาไว้บนนั้น ต้นไม้ปู๊น มัดติดต้นไม้ปู๊น พะเลอเตอร์ เปิ้นเปิดเพลง เปิดหยังหื้อคนตังหลายเปิ้นได้ฟังกั๋น อาของอาตมาเนี่ยเอามาหนแรกแต๊ๆ และจากนั้นก็ ปี๋ต่อไปก็เริ่มมีก๋านเวียนกั๋นขึ้นมาละ มีก๋านกิ๋นเลี้ยงปี๋ใหม่ จ๋นมาเถิงบ่าเดี่ยวนี้ จ๋นมาเถิงบ่าเดี่ยวนี้ก็ 40 กว่าปี๋ แม่นก่อ 40 กว่าปี๋แล้ว ตี้ประมาณ 40 กว่าปี๋เนี่ย หลัง 2522 ขึ้นมา จ๋นมาเถิง ณ ปัจจุบันนี้ก็เลยมีก๋านกิ๋นเลี้ยงกิ๋นดูแลกของขวัญกั๋นหยังกั๋น เออ แต่ก่อนแต๊ๆ เนี่ย หลัง 2520 ก่อน 2520 ไปเนี่ยบ่มี อาตมาเป๋นละอ่อน จ๋ำได้ว่า อาตมายังบ่เถิง 10 ขวบนี่นะ บ่มีเตื้อ ตังมีตังบ้านเปิ้นบ้านต้านปู๊น ตังเฮาบ่มี แต่ ณ ปัจจุบันเนี่ยประมาณ 2522 23 24 ขึ้นมานี่ก็เริ่ม ปี๋ใหม่ของ ตี้ต้อนฮับปี๋ใหม่สากลเนี่ย เปลี่ยน พ.ศ. นี่ ก็มีอิทธิพลขึ้นมาเรื่อยๆ เรื่อยๆ จ๋นมาเถิง 2535 เฮาสังเกตดูนะ 2535 เป๋นต้นมานี่ ปี๋ใหม่เมืองเฮาลดความนิยม เออ ปี๋ใหม่เมืองเฮานี่มาลดความนิยม ลดคนนิยมกั๋น ก็ 2535 ขึ้นมาเนี่ย ขึ้นมานี่ ก็บ่ค่อยมีใผจะสนใจ๋ละ แต่ก่อนนี่ก๋านเล่นน้ำเนาะ สมัยปี๋ใหม่เฮาแต่ก่อนก๋านเล่นน้ำนี่ อาตมาก็อู้กู้ปี๋อะ เล่นกั๋นนี่จะว่าปะทะ หดน้ำกั๋นนี่ ไหลกั๋น เหลืองัวเหลือควายกั๋น ไหลกั๋น หื้อมันหดเหียก็แล้วหั้นนะนะ ศรัทธาญาติโยมว่า เออ น้ำเน่อโล่น โล่นก็ติดอะกะ ก็หื้อมันหดเหียก็แล้วหั้นนะ เออ สมัยก่อน มันคึกคื้นนะ เปิ้นแป๋งข้าวแคบข้าวแตนกั๋นเนี่ย ปี๋ใหม่เมืองอะเนาะ ผลไม้ก็ออกต๋ามก๋าน บ่หลอดบ่ผาง บ่าม่วงเนี่ย บ่าม่วงก็สุกปอเดียว ฝานจิน้ำพริกกั๋นกิ๋น บ่าผางก็จิน้ำพริก บ่าหลอดก็จิน้ำพริกกั๋นกิ๋น ม่วนนาสมัยนั้น ปี๋ใหม่ อาตมาจ๋ำบรรยากาศเก่าๆ นี่ยังได้กลิ่นไอขนมข้าวต้มอยู่ ยังได้กลิ่นไอขนมข้าวต้มอยู่ กลิ่นไอของความเป๋นปี๋ใหม่เมืองเนี่ย เอาน้ำส้มป่วยหด เอาน้ำส้มป่วยไปตานดำหัวคนเฒ่าคนแก่ เปิ้นป๋อนปอนหื้อเอาน้ำหดกั๋น ใผมีน้ำอบน้ำหอมก็หดกั๋น ใผบ่มีน้ำอบน้ำหอมก็เอาดอกบะลิ เอาดอกบะลิเข้าลอยน้ำ เอาหื้อกั๋นกิ๋น บางคนแพ้ดอกบะลิ บางคนกิ๋นน้ำได้หน้อยเดียวอะ ถอกขว้างบะ มันหอมกั๊ดนะ ดอกบะลินี่เอาใส่น้ำหม้อเนี่ย เอาใส่ในน้ำหม้อนี่นะ ต๋อนอาตมาตึงบ่สู้ติ๊กอะ ไปเจอใส่จิบจิบเดียวเต้านั้นน่ะ กิ๋นบ่ได้ละ ขว้างอย่างเดียว มันหอมบ่ม่วนนะ ถ้ามันโดนน้ำแล้วมันกั๊ดต๊องจะต๋ายอะ เปื้อไถ่กั๋วเปืองน้ำอะเนาะ น้ำมันเขียม ว่าไถ่กั๋วเขากิ๋นน้ำนักก็เอาดอกบะลิเข้าลอย ก็เดียวคนถ้ามันกิ๋นน้ำมันตึงหน้อยเดียวเต้านั้น มันตึงบ่กิ๋นน้ำเต๋มโบยโลด จิบเดียวมันตึงเปิดละ ไถ่กั๋วเปืองน้ำนะ สมัยก่อนน้ำมันเขียม อันนี้ก็เลยเป๋นตี้มาตี้ไปของกำว่าปี๋ใหม่ มันมีสองภาค ก็คือเปิ้นย้ายเอาปี๋ใหม่เมษาเนี่ยมาเป๋นปี๋ใหม่สากลเหีย แล้วอันนั้นเปิ้นฮ้องสงกรานต์ ก็คือปี๋ใหม่นะ เฮาก็เลยมาเป๋นปี๋ใหม่เมือง ปี๋ใหม่เมือง ปี๋ใหม่ไทย แต่บ่าเดี่ยวนี้ปี๋ใหม่ไทยนี่จะมีอานิสงส์ จะมีอิทธิพลนักเหลือปี๋ใหม่เมืองแถมแล้ว ผ่อเต๊อะ ปี๋ใหม่เมือง ปี๋ใหม่สงกรานต์เฮานี่ แต่ก่อนนี่เฮาจะมาตางปากตางเจริญ เฮาจะมาตาง ตั้งแต่เวียงหนองล่อง ฮำมานี่นะ เหล่าเมียว ต้าลี่ อย่างหมู่นี้นะ โปดโธ่ แต่ก่อนฝ่าดงน้ำเน่อ แต่ก่อนนี่ฝ่าน้ำเน่อ เปิ้นเอาสูบตั้งไว้ในบ้านปู้น แล้วก็เอาไส้ส่งมากลางถนนเนี่ย สูบบั้ง บั้ง บั้ง เปี๊ยะกั๋นนี่บ่ลอกซอกแซก ถ้ามีรถยนต์ก็หดกั๋นต้มตั้ม ต้มตั้ม เฮามาปากตางเจริญนี่เป๋นตุ๊กข์เป๋นยาก เมื่อก่อน แต่บ่าเดี่ยวนี้เฮาลองไปเต๊อะ ถนนโล่งลึง มี ละอ่อนจะเล่นน้ำเล่นหนองบ่มี เมินๆ น่ะจะมีเหียเสี้ยว เมินๆ น่ะจะปะเหียสักคนนึ่ง เสี้ยวเดียว แต่แต่ก่อนนี่ โอ้โห เรื่องก๋านหดน้ำนี่มันต้องเปี๊ยะลูกเดียว ถ้าว่ามารถเครื่อง แต่ก่อนนี่คนใดหัวโวยหน่อย เอาเณรซ้อนรถไป เอาเณรซ้อนรถไปตวย สมัยแต่ก่อนนี่ โอ้ พระเณรมันมี เปิ้นฮ้องว่าพระเณรนี่ไปคุ้มกั๋นจาวบ้านลูก ถ้าจาวบ้านหันพระหันเณรบ่ใจ้หดน้ำลูก สมัยก่อนแต๊ๆ นะ ระวังเน่อ ไปหดน้ำพระ หดน้ำเณรเป๋นบาปเน่อ โดยเฉพาะละอ่อนแม่ญิง คนเฒ่าคนแก่ เปิ้นจะห้ามเด็ดขาด จะไปหดน้ำพระน้ำเณรเน่อ แต่ก่อนเปิ้นจะห้ามอย่างอี้เลย ศรัทธาญาติโยม ภายหลังมาหยัง เณรน้อยนั่นแหละตั๋วดี เปิ้นบ่หดเต๋มแก่ น้ำแห้ง มันน่ะ มันอยู่ดีมันว่าดี ภายหลังเขาก็เลยบ่กั๋วไง แหะอย่างเดียว เปี๊ยะอย่างเดียว พระเณรก็เปี๊ยะ สมัยแต่ก่อนนี่ ถ้าว่าเอาพระเณรซ้อนรถไปตวยนี่ พระน้อยมีนี่เน่อ นี่นะ แม่ญิงนี่ถอยขวาละ บ่หด เอาปามา เณรน้อยนั่นแหละตั๋วดี น้ำแห้ง ไปมี ล้อมจ่อกำนั้น กำนั้นเขาบ่กั๋วแล้วล่ะ อยู่ไหน น้ำแห้ง น้ำแห้งอะ นี่ ศรัทธาญาติโยมว่า อันนี้ ในปัจจุบันนี่บ่มีละ ความเป๋นปี๋ใหม่เมืองนี่ บ่เหลือตานขันข้าว บ่เหลือดำหัวคนเฒ่าคนแก่ เปิ้นยังไปจูบ้านเหรอ เอาไปจูตี้วัดเพ ครัวก็บ่ได้ฮ้างละ ตัง เปิ้นฮ้องว่าองค์ก๋านต่างๆ เจ้าหน้าตี้องค์ก๋านต่างๆ เปิ้นก็ฮับไป มีก๊อก มีอะหยังเหีย ฮับเอาก๊อกเหีย อะหยังเหีย เอาไปดำหัวคนเฒ่า บ่ต้องได้ฮ้างได้ดา สมัยก่อนนี่เฮาจะไปดำหัวดำเก๊าคนเฒ่านี่ ข้าวต้ม ข้าวหนม ข้าวแคบ ข้าวแต๋น บ่าหลอด บ่าผาง บ่าม่วง สะปะ เอาไปหาคนเฒ่าคนแก่ ใผมีอุ๊ยลู่เป๋นขยมอุ๊ยโล ใผมีอุ๊ยลู่เป๋นขยมอุ๊ย ตะ เปิ้นมาตานขันข้าวหื้ออุ๊ยละกายนะ เปิ้นมาแล้วบ่ตะ เอาถาดเน่อ ลู่ก็ก๋ำถาด ลู่ก๋ำถาดหื้ออุ๊ย ศรัทธาเปิ้นมาตานขันข้าว เปิ้นดำหัวอุ๊ย จองมันเกี๋ยวเน่อ จองขนมเน่อ อุ๊ยไล่ฟาด ฟังเตื้อ บ่หื้อใผสักคนน่ะ อุ๊ยฮายะ สุมาเน่อ เป๋นละอ่อนเนาะ อุ๊ยฮายะ อุ๊ยฮายะ บัดนี้เตื้อ บ่หื้อใผเตื้อ ไว้นี่ เมินเสิญเปิ้นเรียบร้อยละกาฮ้องไป ใผอยู่กับอุ๊ยก็ได้กิ๋นนักน้อย ใผตี้อยู่ตวยอุ๊ย ใผอยู่ตวยอุ๊ยก็ได้กิ๋นนักน้อย ได้กิ๋นดีน้อย อันนั้นก็ลูกหลานตี้บ่อยู่ตวยอุ๊ยก็ปะป๋าย หื้อต๋ามบ่ฮ้ายบ่ดี ต๋ามสมควร อี้ลอ สมัยก่อน ศรัทธาญาติโยม ณ ปัจจุบันนี้บ่มีเหลือละ ซ้ำมายุ่งเรื่องโควิดโความมาแหม 2 ปี๋ 3 ปี๋ ซ้ำเปิ้นบ่หื้อเข้าวัดแถม ช่วงปี๋ 62 63 ปี๋ 62 63 เข้ามานี่เปิ้นบ่หื้อเข้าวัดเข้าวา ก็ซ้ำจ๋างไป บ่มีอย่างดีละ กำนั้น กำว่าปี๋ใหม่เมืองเฮานี่ก็เลยอวสานไปต๋ามกาล จะบ่มีละ แต่มาฟื้นกั๋นก็เมื่อปี๋ตี้แล้วนี่ ปี๋ตี้แล้วนี่ฟื้นกั๋นมา แต่มันก็บ่เหมือนเก่าอะ มันก็บ่เหมือนเก่า ก๋านห่อข้าวต้มข้าวหนม แป๋งข้าวแคบข้าว แต่ก่อนนี่ถ้าว่าสมมุติจะปี๋ใหม่เหลือแหมเดือนนึ่งเนาะ ปี๋ใหม่เมืองนะ จะปี๋ใหม่เมืองเหลือแหมเดือนนึ่งนี่ต๋ำข้าวลูก ต๋ำข้าวมองนี่นะ ครกกระเดื่องเนี่ย หรือว่ามองเนี่ย ย่ำมองนี่นะ ต๋ำครกมองนี่ ในสมัยนั้นน่ะ อาตมาเป๋นรุ่นสุดท้ายตี้ไปลู่ย่ำมองตวยเปิ้นน่ะ อาตมานี่เป๋นรุ่นสุดท้ายแต๊ๆ อะ ตี้ไปย่ำมองตวยเปิ้น เปิ้นจะต๋ำข้าวเน่อ เป๋นละอ่อนไปย่ำมอง เอาตี๋นซอนเปิ้นไป เปิ้นก็ย่ำมอง เปิ้นต๋ำข้าวเนาะ อ๋อ ปี๋ใหม่จะเหลือแหมสักเดือนนึ่ง บ่ได้หยังแล้ว คืนเดือนแจ้งต๋ำข้าว ต๋ำกมบ๊อบเหีย ต๋ำตะเกียง ยืมตะเกียงเปิ้นมา ต๋ำตะเกียง ส่วนมากจะเป๋นกมบ๊อบกมลานน่ะ กมบ๊อบกมลานนั่น ต๋ำ เอาก๋วยข้าวควบไว้ ไฟฟ้าบ่มีเต๊อะลูก มันใจ๊สารพัดประโยชน์นะ กมนี่นะ กมบ๊อบก็ดี กมน้ำมันก็ดี มันมีสารพัดประโยชน์ ศรัทธาญาติโยมว่า ส่องอึ่งก็ใจ๊มันนั่นนะ ส่องเขียดก็ใจ๊มันนั่นนะ เอาต๋ามกับบ้านกับจองก็ใจ๊มันนั่นนะ น้ำมันเหียบ้าน น้ำมันนี่ขวดปอนนั่นนะ ขวดปอนขวดใหญ่นั่นใด ขวดบาท ขวด 500 นั่น 50 ตางค์ 500 ก็คือขวดเกิ่งอะ ขวดเกิ่ง คืออู้เถิงว่าเปิ้นฮ้องขวด 500 ก็คือญาติโยมเป๋นขวดไวตามิน ขวดยาธาตุน้ำขาวอย่างเนี้ยเนาะ อันนั้นเปิ้นฮ้องว่าขวด 500 ถ้าขวดแบนนะฮ้องปางแป๊บ ตังค์แป๊บ แป๊บขะแล่มแท่มไปหรอ ซื้อน้ำมันแป๊บนึ่งแล้วอะ เออ ซื้อน้ำมันปานเนี่ย ขวดปานนะ ขวดโก๋มใหญ่นั่นนะ ขวดปาก ขวดบาท ขวดบาทก็บ่ใจ้ว่าบ่หื้อบ่ดีนะ ศรัทธาญาติโยม มันบ่มีสตางค์ซื้อ ไปตุ๊กไปยากแค่ขวด กว่าจะได้ซื้อน้ำมันนี่ก็ เมินมา เมินมา เปิ้นก็ขายแปงขึ้นมา ปอนละ 2 บาท ปอนละ 5 บาท ข้าวๆ เนี่ย อาตมาได้ซื้อมาเมื่อ โอ้ อาตมาได้ซื้อมาสะเปิ้นใส่โกมนี่นะ ปอนละเต้าใดก็ปอนละ 5 บาทอีกอะฮะ ภายหลังอันนี้มันเกือบจะสุดซอยแล้ว ไฟฟ้าจะเข้าละ ได้ซื้อน้ำมัน 5 บาท ถ้าอู้เถิงนี่น้อยเหลือ เฮาซื้อสมัยก่อน เฮาซื้อขวดบาท เฮาซื้อปอนบาท สมัยก่อนก่อน ขวดปอนละบาทเนี่ยนะ ขวดโก๋มใหญ่นะ บาน มา 5 บาทนี่ได้น้อย ได้น้อย ได้น้อยเหลืออันบาทสมัยก่อนก่อน เนี่ย อาตมาได้ตันเนี่ย ประมาณขวดละ 5 บาทเนี่ย ได้ซื้ออยู่ น้ำป๋าขวด 2 บาท เอาขวดเปล่าแลกนะ เออ เปิ้นหื้อแลกได้หรอ น้ำป๋ากากุ้งแดงนี่ สมัยก่อน แลกขวด 2 บาท แลกขวด 2 บาท แลกขวด อยู่ด้านหน้าด้านในเกียมขวดมาเน่อ เอาขวดเปล่าไว้หื้อเปิ้น เอาน้ำป๋าไป 2 บาท สมัยแต่ก่อนนี่เฮาบ่ได้เลือกอะ บ่มีสิทธิ์เลือก น้ำป๋าเก็มก็จ๋ำเป๋นกิ๋น แต่สมัยบ่าเดี่ยวนี่ เอ้า น้ำป๋าเก็มไม่มีใผกิ๋น เออ แต่นะ จะกิ๋นน้ำป๋าตี้มันหวานก่อน บ่าเดี่ยวฮ้าก็ย่อมได้นี่ ฮ้าก็ย่อมมีน้ำสำเร็จอะ ศรัทธาญาติโยมว่า เนาะ ฮ้าก็ยังมีน้ำสำเร็จ น้ำปลาร้า บ่าเดี่ยวจะเอาหยัง มีหั้นหมด สมัยแต่ก่อนเฮาจะกิ๋นน้ำป๋าขวดนึ่งนี่เต้า เออ บ่มีหยังกิ๋น ข้าวๆ อะ ถอกน้ำป๋าอะ ซอยพริก ซอยจะไคร้เข้าใส่ ยำน้ำป๋ากิ๋นนะ เออ คนเฒ่าก็บ่ใค่หื้อเหีย เออ เล่นข้าวเล่นน้ำ เล่นน้ำป๋าเสียดาย เออ เอาเกลือใส่ไป มันก็บ่ลำอะ เฮาเอาใส่เกลือก็มันบ่ลำแม่นบ่ แต่ก่อนเฮาใส่น้ำป๋าเนี่ย ยำน้ำป๋านี่นะ ศรัทธาญาติโยมว่า อย่างว่าน่ะ อาตมาอู้เรื่องน้ำหอมดองเนาะ แม่หยังก่อ แม่มะริวรรณ ว่าอี่แม่ก็เจอเหมือนกั๋น เออ น้ำหอมดองเนี่ย ศรัทธาญาติโยม เอ๊ะ แต่ก่อนมันหยังว่าลำอันนะ กึ๊ดว่าใบมันนะ ใบหอมเตียมนี่นะ ใบหอมขาวเนี่ย เฮาเอามาดอง หัวมันเฮาบ่ได้กิ๋น เปิ้นเอาใบมัน เอาใบแก่มันนะ เฮาเอามาดองกิ๋น มันก็ยังว่าลำ บ่าเดี่ยวนี้ลองผ่อกะ เออเนาะ บ่าเดี่ยวมันอย่างใดอะ ปากเฮามันฮู้ไปเหียหมดแล้วเนี่ย มันลวกไปตวยกั๋นเหียหมด อย่างบ่าเดี่ยวขนม อ่ะ เฮาลองเอาขนม ขนมเมืองอันนี้ ลองเอาไปหื้อละอ่อน 10 เปอร์เซ็นต์ บ่มีสักเปอร์เซ็นต์ใดตี้มันมักข้าวต้มขนม แถมนอกนั้นมันกิ๋นตี๋กั๋น บอกขนมโบราณ กิ๋นไปได้อย่างใด อันเนี้ยขนม บอก เออ อันเนี้ย เออ กูใหญ่มาก็กับอันเนี้ย ใหญ่มาก็กับขนมหมู่เนี้ย เฮ้อ ไปเปิ้นบ่กิ๋นลูกเนี่ย ไปกิ๋นหยัง กรุบๆ กรอบๆ ปู๊น เออ ไอ้ปาปริก้าค็อกเทล ค็อกเทลอย่างเงี้ยนะ เออ ขนมปังตี้เฮากิ๋นกับข้าวนะ โอมหมี่น่ะ เขาบ่กิ๋น เขาว่าของคนเฒ่าน่ะ ผิดอกผิดใจ๋เจ้นล้ำ โอมหมี่นั่นนะ ศรัทธาญาติโยมฮู้จักเนาะ ขนมปังอมหมี่นั่นนะ เออ ขนมปังอมหมี่ เฮากิ๋นกับข้าวลำเนี่ยนะ บิดกิ๋นกับข้าวเนี่ย ลำ เออ แต่ก่อนนี่ลำแต๊นะ ขนมปังอมหมี่เนี่ย มันมีแบบมนแบบเหลี่ยมเหรอ แบบมนก็มี แบบเป๋นแว่น เป๋นแว่นน่ะ แบบมน ขนมปังมน อันนึ่งขนมปังเหลี่ยม อันปังเหลี่ยมนั่นก็คือไอ้อมหมี่น่ะ อมหมี่น่ะ ดอ ศรัทธาญาติโยมว่า เฮามาอู้กั๋นเถิงอย่างอี้นะ หน้านี้หน้าหยัง จอผักกาด จอผักแคบเนาะ จอยอดมันเกี่ยว ศรัทธาญาติโยมว่า จอผักตั้ง อย่างคนอู้เอากิ๋นกับข้าวนะ อ๋อ ผ่านมาหมดละเจ๋ เออ ผ่านมาหมดละ ถ้าบ่ผ่านตึงบ่เอามาอู้ อันใดตี้เฮามีประสบก๋ารณ์นะ เฮาเถิงเอามาอู้ กิ๋นข้าวหมี่อย่างเต๋มแก่ ไปซื้อขนมมาปะ เนี่ย ซื้ออมหมี่มาอย่างอั้น แต่ก่อนมันบ่ใจ้นี่ ห่อ 25 ตางค์นี่ได้จะนักนี่ ห่อใหญ่บ่ใหญ่นี่ 25 ตางค์นี่นะ เอามา ปั๋นกั๋นกิ๋น เอากิ๋นกับข้าวเต้าแผ่นสองแผ่น บ่าถั่วดินนะ ศรัทธาญาติโยม บ่าถั่วดินแผ่นนะ แต่ก่อนกิ๋นกับข้าวมันอย่าว่าลำ บ่าเดี่ยวนี้เจิมได้แล้ว เขี้ยวจะหักมาแข็ง อ๋อ เมินมาหน่อยกล้วยทอด เมินมาหน่อยกล้วยทอด เมินมาหน่อยก็ อย่างดีหน่อยก็กล้วยทอดเนาะ ก๋ำบอง เฮากิ๋นกับข้าวนี่นะ ก๋ำบอง ก๋ำบองทอด หน้านี้ก็จอผักกาดเหีย จอผักแคบ ผักตั้ง ผักตั้ง เปิ้นเอานึ่งกับน้ำพริกนะ ผักตั้ง ยอดมันนะ ยอดมันสำปะหลังนะ บางตี้เปิ้นก็ฮ้องยอดสำปันตึง บางตี้ก็ฮ้องสำปะหลัง ยอดมันตั้งนะ หัวตั้งนะ โอ้ ความจริงก็หัวตั้งนะ เออ เปิ้นเอานึ่งกับน้ำพริกกา เปิ้นเอาแก๋ง ก็ลำอยู่ จอผักแคบนี่ บ่ใจ้ได้มีหยัง จอผักแคบเผลอๆ เอาหน่วยมาเข้าใส่ก็กิ๋นกั๋นอยู่ บ่าเดี่ยวนี้ผักแคบมีกิ๋นบ่ได้ คนใดกิ๋นก็เจ็บต๊องกั๋น มันบ่เหมือนผักแคบของธรรมชาติแต๊ๆ แต่ก่อนนี้จอผักแคบนี่เหมาะ ศรัทธาญาติโยม เหลือก้าน้ำมันเอาเข้าใส่จ๋านเข้า เออ บ่าเดี่ยวนี้ก็หันตี้มีอยู่ เป๋นรูปธรรมก็ผักกาดนั่นเนาะ หน้านี้นะ ผักกาด ผักกาดจอ กิ๋นเมื่อใดบ่ก้าย แต่ถ้าป๊นยามมันก๋างหกก๋างเจ็ดไปละ เอาละเน่อ บ่ลำละเน่อ ถ้าเถิงเดือนหกเดือนเจ็ดไปละ แข็งกับดาบละ เออ แข็งแล้วบ่เตื้อนะ สับคิวสับเอือนจะได้หก บ่ลำไปละ ผักกาด ถ้ายามนี้นวลนุ่งๆ เนี่ย มันก็เป๋นยามไหนยามนั้น มันก็เหมือนยามหน่อเหมือนกั๋นนะ หน่อกาผักละกาเห็ดกาเนี่ย มันก็ไปต๋ามฤดูกาลของมัน เนี่ย ศรัทธาญาติโยม นี่ก็เอามาอู้หื้อกั๋นฟังเนาะ เรื่องของปี๋ใหม่สมัยก่อนกับสมัยบ่าเดี่ยว ปี๋ใหม่บ่าเดี่ยวมัน ถ้าเป๋นปี๋ใหม่เมืองมันบ่มีหยังละ ศรัทธาญาติโยม ก๋านห่อข้าวต้มขนม ก๋านแป๋งข้าวต้มขนม ก็บ่ใค่มีละ ส่วนมากก็บ่าเดี่ยวซื้อกาดอย่างเดียว ข้าวแคบก็ซื้อ ข้าวควบก็ซื้อ ข้าวปองก็ซื้อ ซื้อหมดอะ ขนมจ๊อกก็ซื้อ ข้าวต้มก็ซื้อ แต่ก่อนนี่เอาไปต๋ำ เปิ้นต๋ำข้าวแป้งแล้ว เอาแป๋งข้าวแคบพ่อง เอาแป๋งขนมพ่อง ก่อนไปเซาะตองกวาวตองเปา ตองกวาวตองเปา ไปเซาะแพะเซาะหยัง เอามาห่อขนมกั๋น ตองก้วยมันบ่มี แต่ก่อนตองก้วยมันเขียม เอาไปเซาะมา เอามาห่อขนม ห่อนึ่ง เออ มันเปิงปี๋ใหม่หน่อยละ สมัยก่อน ถ้าปี๋ใหม่เมืองเอานี่นะ แต่ก่อนปี๋ใหม่ไทยเฮานี่ ปี๋ใหม่ พ.ศ. เฮานี่ เฮาบ่ใจ้มีหยังหรอก แต่ภายหลังมามันก็มีอิทธิพลขึ้นมาก็ บ่าเดี่ยวก็เลยมีโอกาสหื้อศรัทธาญาติโยมได้ทำบุญปี๋ใหม่ ปี๋ใหม่ขึ้น พ.ศ. นี่เหีย ปี๋ใหม่เมืองเฮาก็เลยหายไป เริ่มจะหายไปติ๊กๆ ละ ต่อไปปายหน้านี่ถ้าจะบ่เหลือหยังละ จะเหลือก้าต๋ำนาน ต๋ำนานเรื่องเล่าบ่าเก่าบ่าหลังต้านน่ะ แต่ถ้าเสี้ยงบุญอาตมาไปแล้วนี่ก็บ่มีใผมานั่งอู้อะเน่อ เสี้ยงบุญอาตมาไปแล้วก็ไถ้นักแกเหมือนกั๋นเน่อ เรื่องเก่าๆ นี่นะ ก็กึ๊ดยากจะต๋ายนะเนาะ ก็กึ๊ดยากจะต๋ายเหมือนกั๋นนะ แต่เยียะใยมันน่ะ ความต๋ายมันก็หนีไปบ่ป๊น ถ้าเสี้ยงรุ่นอาตมาไปนี่นะ อะหยังต่อมีอะหยังนี่นะ ไถ้นักแกพ่องเฮ้ย ไถ้นักแกพ่องเฮ้ย เนาะ ป้า นะ เอามาอู้ขี้เก่าขี้หลัง อย่างตานข้าวใหม่นี่เหมือนกั๋นนี่ ตานข้าวใหม่ตี้วันพูกวันฮือนี่ บางพ่องเปิ้นตานไปแล้ว เปิ้นสบายแล้ว ตี้เปิ้นตานไปวันตี้ 1 มกรา เปิ้นผ่านมาแล้ว เปิ้นก็บ่เดือดร้อนแล้ว เปิ้นตานละ เปิ้นเรียบร้อยละ เปิ้นไม่สนละ เปิ้นตานละ แต่อย่างเฮาๆ ส่วนมากนี่จะเป๋นเดือนสี่เป็งนี่ หลัวพระเจ้า นี่ บางวัดบางวาก็อนุรักษ์ฮักษาไว้อยู่ หลัวพระเจ้า ไม้จี้ ไม้ตะไหลเกี้ยว ไม้กฐิน ตี้เฮาเอา บางคนถามว่าไม้หำฟาน สุมาเน่อ อันนี้ญาติโยมเปิ้นว่ามานะ ไม้หำฟานใจ๊ได้ก็ไม้หำฟานมันบ่มีแก๋น มันเผาบ่ได้ มันเป๋นถ่านไปเหีย ไม้มายาลาบลอ ไม้มายาลาบ ไม้หญ้าจียอบหลวงอะ เฮาใจ๊ได้ก็มันบ่มีแก๋น มันบ่มีแก๋น เผาแล้วมันเป๋นขี้เถ้าไปเหีย มันบ่มีแก๋น ตี้เปิ้นจะเอาก็ไม้จี้นะ ไม้จี้ ไม้บ่าต๊ะตำตา ไม้ตะไหลเกี้ยว แล้วก็ไม้กฐิน ผักกฐินนี่บางตี้ฮ้องว่าผักคำใต้ ส่วนมากจะเป๋นปี้น้องจาวยองเฮาจะฮ้องผักคำใต้ ผักคำใต้ ผักคำใต้ ผักละบก ผักหนองบก ฮ้องกั๋นไป ผักกฐินนี่หน่วยแก่มันนะ เฮาเอามากิ๋นไปลำหน่อย ลำ เอามาเคี้ยวกิ๋นมันๆ ด้วย แล้วมันเหม็นเขียวไปหน่อยนึ่ง กลิ่นมันเหม็นเขียวไปหน่อยนึ่ง แต่มันก็ลำอยู่ หน่วยผักกฐินนี่นะ ถ้าหน่วยอ่อนมาเฮาเอาต้ม ต้มกับน้ำพริกปลาทูเน่อ ลำ ต้มกับน้ำพริกปลาทูปุ้น น้ำพริกอื่นก็บ่ลำนะ น้ำพริกปลาทูปุ้น นะ มันก็เซาะหาตี้ใส่เหมือนกั๋นลอ มันก็เซาะหาตี้จับมันเหมือนกั๋นลอ เนาะ อันนี้ก็เอามาอู้กั๋นเป๋นปกิณกะ แล้วก็เป๋นอู้กั๋นเป๋นกำบ่าเก่าบ่าเดิมกั๋นไปพ่อง สมัยก่อนเฮาได้กิ๋นอย่างใดเนาะ อี่ป้ออี่แม่เหย เฮาอินดูสายใต้ได้เดี๋ยวนี้นะ สายใต้ สายจอมตอง เวียงหนองล่อง อะหยัง บ้านโฮ่ง ป่าซางบางส่วน เอ็นดูเปิ้นเหมือนกั๋นนะ เปิ้นบ่ได้ฟัง เอ็นดูเปิ้นเหมือนกั๋นนะ แต่ก็บ่จ้างเยียะใดเนาะ เปิ้นปิดไปอยากสักพักนึ่งก่อน เมื่อใดบ่ฮู้ มันดีเมื่อใดก็ก้อยฟังเมื่ออั้น เนาะ มันดีเมื่อใดก็ก้อยฟังเมื่ออั้น แต่ต๋อนนี้ก็เอาส่วนหลายส่วนรวมไปก่อน ส่วนหลายส่วนรวมไปก่อน ฟังกั๋นไปก่อนเนาะ จะตานข้าวใหม่น้ำหวานกั๋นแล้ว ศรัทธาญาติโยม เอ๊ะ บ่าเดี่ยวเฮาบ่มีข้าวสารนะอาจ๋ารย์ บ่มีข้าวสารก็ปัจจัยหั้นนะ สตงค์สตางค์หั้นนะ เป๋นปัจจัยสำคัญ เต้าใดก็ได้ 10 บาท 20 บาท ก็ถือว่าซื้อข้าวตางนึ่ง 10 บาทก็ซื้อข้าวตางนึ่ง 20 บาทก็ซื้อข้าวตางนึ่ง 100 ก็ได้หลายตางค์หน่อย 50 ก็ได้หลายตางค์หน่อย เอาต่างกั๋นไป สตางค์เป๋นเกี้ยวสารพัดนึกโอสถ เนาะ มันเป๋นเกี้ยวสารพัดนึก ถ้าเอาไปซื้อข้าว ข้าวใหม่ เฮาก็บ่ฮู้ มาอันใดใหม่ อันใดเก่า ก็เอาปัจจัยนั้นนะ ตางข้าวไปเหีย สมัยก่อนนี่เปิ้นจะยกเป๋นข้าวลอ เอาข้าวเปือกไปตาน แบ่งหื้อป้อแม่ตุ๊หลวงไปเหียส่วนนึ่ง หื้อปู่ล่ามไปส่วนนึ่ง ปู่จ๋ารย์ไปส่วนนึ่ง เปิ้นฮ้องว่าน้ำยก น้ำยกปู่ล่ามปู่จ๋ารย์ อันนั้นเปิ้นฮ้องน้ำยก แล้วก็เหลือนั้นก็ขาย ขายก็เอาปัจจัยนั้นนะ เวลาแขกมาก็ฮ้องพระน้อยพระเณรอาพาธ พระน้อยพระเณรล้มป่วยก็เอาอันนั้นนะ เอาสตางค์ส่วนนั้น ปัจจัยส่วนนั้น เอาไปซื้อหยูกซื้อยา กาแขกมากาฮ้องเอาซื้อของกิ๋นของว่า ซื้อของกิ๋นของว่ามาหื้อ มาถวายพระเณรตี้เปิ้นมาเอี่ยว อี้ลู่ อันนี้นะ สมัยก่อนนะ แต่สมัยบ่าเดี่ยวนี่มันก็ ตางวัดตางวาก็มีก๋านกึ๊ดก๋านสร้างก็เอาส่วนนั้นมาเป๋นก้าพาหนะ พระสงฆ์องค์เณรเปิ้นเฮียนพ่อง ก็เอาแขกมากาฮ้องก็ อย่างบ่าเดี่ยวมันก็เพิ่มมาขึ้นมา กาแฟน้ำชา ก็เอาส่วนนั้นนะ เอามันใส่มัน บ่าเดี่ยวนี้ปู่ล่ามปู่จ๋ารย์บ่ได้น้ำยกละ คือบ่าเดี่ยวปู่ล่ามปู่จ๋ารย์มันก็มีน้ำยกของเปิ้นมีลอ ปู่ล่ามปู่จ๋ารย์น้ำยกของเปิ้นก็มี เวลาไปฮับกิ๋นฮับตานเปิ้นก็แป๋งสังหื้อ สมัยก่อนบ่มีสังก็อาศัยน้ำยกจากข้าวใหม่นั่นนะ ศรัทธาญาติโยมเหย อู้ไปอู้มา เวลาหมดช่วงแรก เนาะ ม่วนอยู่นะ เวลาหมดช่วงแรกก่อน เดี๋ยวศรัทธาญาติโยมจะไปฟั่งไปไหนเตื้อเน่อ จะไปฟั่งหมุนคลื่นไปไหนเตื้อ กำเดียวก้อยปะอาตมารอบสอง รอบนี้ขอพักกำเดียว เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่ขับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ลังความต๋ายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตั๋วเมื่อต๋าย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง จน เครียด กินเหล้า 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 ก็เลยยิ่ง จน ยิ่ง ก็เลิกสิ เหล้าอะ จน เลิกเหล้า เลิกจน เริ่มต้นเข้าพรรษานี้ เอาละ มาปะกั๋นช่วงตี้สองของรายก๋าน สารธรรมยามบ่ายยามแลง ในช่วงของธรรมะเปื้อชุมชน อ่ะ ปิ๊กมาปะกั๋นแถมแล้วเน่อ ตางสถานีวิทยุมวลชน คลื่นสีขาวเพื่อชาวประชาและเครือข่าย ศรัทธาญาติโยมเหย มันบางทีก๋านอู้ก๋านจ๋าบางเตื้อก็ม่วนเนาะ บางเตื้อก็ลืมเวลาไปก็มี เตื้อเฮาอู้ไปอู้มาลืมเวลา เผื่อแล้วเผื่ออย่าเวลาหมด เอ้ย นะ เออ ก็เนาะ มันก็แล้วแต่กาลเวลาตี้ เนี่ย เวลามันโวย ก็เดี๋ยวก็จะค่ำแถมแล้ว เดี๋ยวก็จะค่ำ เดี๋ยวก็จะแลงแถมละ ศรัทธาญาติโยมเหย วันเวลาบ่าเดี่ยววับแวบ วับแวบแหน่ เออ กำเดียวก็ค่ำ กำเดียวก็แจ้ง เตื้อเฮาสะดุ้งตื่นมา โอ้ จะแจ้งแล้วลูนี่ ถามว่าอากาศเย็นก่อ ก็เกิ่งฮ้อนเกิ่งเย็น หนาวแต่มันก็บ่ใจ้ แต่วันนี้ฮู้สึกว่าอุณหภูมิมันลดลง เมื่อเจ๊านี้มันจะมีประมาณ 18 องศานะ ตะวานี้ 21 องศา แต่ว่าเมื่อเจ๊านี้ฮู้สึกว่าจะมี 18 องศา เมื่อเจ๊ามาควายมาก็อุ่นมา แต่เปิ้นว่าจะมีฝนเอนะ เปิ้นว่าจะมีฝน ก็บ่ฮู้ว่าจะมีฝนตี้ไหนเน่อ เพราะว่าในภาคเหนือเฮาเนี่ย แต่เฮาก็บ่ฮู้ว่ามันจะมาเมื่อใด ญาติโยมก็ เออ ถ้าฮับมือกับมันแหมละ เปิ้นว่ามันจะมีฝนประมาณวันสองวันเนี่ย แต่บ่ฮู้ว่ามันจะมีแต่เมื่อใด เออ ถ้าฝนมี สมมุติฝนมาห่านึ่ง ก็อินดูศรัทธาญาติโยมปลูกมะม่วงเนี่ยเมาะ เออ จ้อมันจะเสีย ถ้าฝนมาก็จ้อเสียเน่อ เออ ดำคือลืออะเน่อ ถ้าฝนมาต๋อนนี้นะเนาะ ฝนมาบ่าเดี่ยวก็ดำคือลือละ จ้อมัน มันไปได้กิ๋นละ ศรัทธาญาติโยมหมายมั่นปั้นมือจะได้กิ๋นบะม่วง ลงทุนใส่สาร บะม่วงก็ใส่สารนะ ศรัทธาญาติโยม บ่าเดี่ยวบ่ใส่สารมันก็บ่ออก มันก็ลวกไปตวยบะลำไยไปเหีย เออ แต่ก่อนนี่เฮาไปใส่สารใส่เสริญหยัง ถ้าผ่อบะม่วง เอาเดือน 4 เดือน 5 มาบะม่วงจ้อละลูนี่ ได้กิ๋นละ จะได้กิ๋นบะม่วง บ่าเดี่ยวนี้เฮาจะกิ๋นเมื่อใดก็ได้ จะเอามันออกนอกฤดูก็ได้ จะเอาในฤดูก็ได้ แต่อย่างว่านะ ราคามันก็ บ่าเดี่ยวนี้หันมาใส่บ่าม่วง หยัง ทองดำ หันว่ามันอดดี เออ แต่ก่อนนี่บ่าม่วงอาทูอะ เออ อะหยังก็ อะหยังฮู้ เฮาก็ว่าก็เขาบ่เป๋น สมัยก่อนเฮาหยัง บ่าม่วงคุ บ่าม่วงคำ บ่าม่วงแง แต่ก่อนเนาะ ม่วงเกี้ยว ปากฮุ้ง ม่วงมัน ขี้หนอน โอ้ เดี๋ยวนี้พันธุ์มันหายไปหมดแล้ว ม่วงตี้อาตมาว่านี่นะ พันธุ์มันหาย โดยเฉพาะบ่าม่วงขี้หนอนนี่ บ่าม่วงมันขี้หนอนนี่นะ บ่มีแล้ว บ่ได้กิ๋นละ สมัยแต่ก่อนนี่ โธ่ บ่าม่วงมันขี้หนอนนี่ มันมันนี่ มันบ่ส้มนะ มันมัน เดี๋ยวบ่ได้กิ๋นละ เซาะหากิ๋นเป๋นยามมีละ ม่วงมันขี้หนอนเนี่ย เออ เนาะ มันก็เปลี่ยนไป สะพ่องก็ปลูกบ่าม่วง จังบ่าม่วง ฆ่าม่วงเอาลำไยใส่ เออ ลำไยบ่ดี ฆ่าลำไยเอาม่วงใส่ แล้วเมื่อใด เผื่อแล้วเผื่อยา แล้วเมื่อใดจะได้กิ๋น เออ เพราะว่าไปต๋ามค่านิยมกั๋นไปหมด ฟันลำไยแล้วเนี่ยใดเอาม่วงใส่ ม่วงดีกว่าลำไย บ่เมินบ่นาน เออ ม่วงไปท่า เออ ลำไยดีเหลือม่วง เผื่อแล้วเผื่อยาเฒ่าแล้ว โคะคะนะโม ละไปบ่ได้ละ ย้อนมาเมากับบ่าม่วงลำไย ม่วงลำไยอยู่หั้นน่ะ เออ เนาะ เออ มันก็มีสารพัดสารเพเนาะ บ่าเดี่ยวเศรษฐกิจ พ่องว่าเศรษฐกิจบ่ดี เออ มันเป๋นเพราะว่าหยัง เป๋นเพราะอย่างนั้นอย่างนี้ มันบ่ใจ้ บ่าเดี่ยวธรรมชาติมันบ่เหมือนสมัยแต่ก่อน ศรัทธาญาติโยม เออ สมัยแต่ก่อนเฮาปลูกหยังเฮาได้กิ๋นลูก เฮาปลูกหยังเฮาก็ได้กิ๋น ปลูกพืชปลูกผักอันใดเฮาก็ได้กิ๋น ปลูกบ่าลำไย มันเถิงฤดูก๋าลมันก็ได้กิ๋น เออ ปลูกบ่าม่วงมันก็ได้กิ๋น บ่าเดี่ยวนี่ โอ้ ถ้าบ่าม่วงแปงนี่ ปะโธ่ ประคบประหงมกั๋น ห่อกั๋น ถ้าบ่าม่วงมันถูก ป่วยหล่นเบ้อหล่นเบยอะ เออ บ่สนใจ๋อะ แปงบ่าม่วงแผ่นบ่ได้ เขาก็บ่ซื้อบ่าเดี่ยว สมัยก่อน ป้อ บ่าม่วงแผ่นขายดีนะ เออ เดี๋ยวนี้แปงม่วงแผ่นใผก็บ่เอา เอาไปขายนะ ขายหมู่เดียวกั๋น เออ โอ้ ขนาดนักนะเนาะ เออ ชีวิตบ่สิ้นก็ ชีวิตบ่ดิ้นก็ต้อง ชีวิตบ่สิ้นก็ต้องดิ้น เออ ถ้าชีวิตมันบ่ดิ้นก็ต้องสิ้น เออ มันตึงว่ากั๋นไปอะเนาะ ศรัทธาญาติโยม ทำมาหากิ๋น ปี๋ฮ้ายปี๋ดี ปี้น้องจาวสวนก็ฝากไว้กับเตวดาฟ้าดิน เออ ก๋านลำไยแปง บ่าม่วงแปง เต้า เลี้ยงเจ้าตี้ควายไปตั๋วปู้น ปี๋นี้จะใด มันมีกำไรหยัง แค่หมูสองซอง เออ มันบ่จ้วยกั๋นแต๊ เอา ด่าเจ้าตี้แหม มันบ่จ้วยกั๋นแต๊ เอาแหมละ ว่าเจ้าตี้แหมละ เออ เนาะ มันก็ด้วยกลไกของธรรมชาติ มันบ่จ้างจะอู้หยังได้ ขายอะหยังก็เดือดร้อนกั๋น เออ ก็ขายของเฮาเนี่ยแหละ ขายของเฮาหื้อหมู่เฮาเนี่ยแหละ เนาะ เออ ขายของเฮาหื้อหมู่เฮาเนี่ยซื้อ แล้วหมู่เฮาจะไปเอาตังค์ตี้ไหน แต่มาซื้อของหมู่เฮาอะหมอ อ่ะ เนาะ ว่ากั๋นไป อู้กั๋นไป แก้ง่อมแก้เหงากั๋นไปเนาะ ลุงอ้ายมาก่อวันนี้ มายังเน่อ เออ สวัสดีคุณผู้ฟังเน่อ สวัสดีปี้อ้ายโหวครับ โอ้ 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 เนี่ย สวัสดีเน่อ เออ วันนี้ได้ข่าวว่าเกียมตั๋วมากะ วันนี้เกียมตั๋วมาเนี่ย เมื่อเย้านี้เขาเปิดเพลงจะเป๋นลม วันนี้จะมาใช้หื้ออย่ากำยอ เออ เขาเปิดเพลงตี้ไหนครับ โอ้ เปิดเพลงคราวเยียะก่า โป้โชว์เปิดเพลงจังหวะจังหวะ ฮ่อโชว์ ใผเปิดครับ เออ ใผแหมอ้อ ยุคปี้คิงเนี่ยก่า เอาไปหัวมาโต้ษเฮาได้ใหญ่ ขอลูก ขอกระจัดหื้อก่า เออ ก็ขอลูก ตั๋วเก่าเป๋นคนขอนะ ลุงอ้ายนะ โต้ษกั๋นได้เน่อ โอ้โห โต้ษกั๋นนี่ ขอตั๋วเก่าเอ้ย ขอเปิดหื้อกำไม่โล เสียเต้า เหื่อแตกเหื่อแตน วันนี้จึงบ่ยอมเน่อ หือ วันนี้อย่างใดจึงบ่ยอมจะแก้ตั๋วจ๋นได้อะ โอ้ อันหยังจะแก้เผ็ดก่ะ จะแก้เผ็ดจ๋นได้อะ วันนี้นะ โอ้ เออ วันนี้ฟิตก๋ำลังอย่างใหม่ หันละ ฟิตก๋ำลังนี่ โอ้ คราวเยียะมันอ่อนช้อมไปหน่อย บ่ใจ้มันเมื่อยหายเมื่อยอะก่า เออ คราวเยียะนี่แหนะ มันเมื่อยหายเมื่อย วันนี้ปี้อ้ายโบ ปี้อ้ายโบมาตวยใผครับ โอ้ วันนี้มาเจอลูกบ่าว เฮียลูกบ่าวปิ๊กไปอะ มันไปฮับจ้างขึ้นบ่ยำยอยเปิ้น เปิ้นว่าบ่ลำยอย มันบ่ยำยอย โอ้ ก็เอี้ยกั๋นเนาะ โอ้ กำสมัยก่อนเปิ้นจึงว่าอยู่ บ่ยำยอยอี้อยู่ วันนี้บ่เจ๊นแน่บ่ลำยอยเนาะ ไปพูดตี้ไหน ยำยอยใส่ฉาน โอ้ เปิ้นจะขายมันยิ้มใส่เจ้ามัน บ่เก็บก็บ่ได้ มันยิ้มใส่เจ้ามัน แจกกะโงะกะงะเหีย ก็เลยฟั่งเก็บ ของใผ ของปี้อ้ายโบก่ะ บ่ใจ้ ของคนอื่น เออ มันไปฮับจ้าง เอาไว้เบิ่งอี่ป้อปิ๊กเน่อ ปิ๊กตวยลูกพี่อี่ป้อเนี่ย เฮาอย่าไปก่อนไง เฮาไปขึ้นบ่ยำยอยเขาแตก เดือดร้อนกั๋น เออ ลุงอ้ายนี่ยุ่งแล้วเน่อ ไง วันนี้ลูกบ่าว ลูกปี้อ้ายโบเปิ้นเอารถอะหยังมาส่ง เออ หาว่าวันนี้อี่ป้อไปเจอเฮาเนี่ย หยังโยพ่วงข้าง โปโชโชหายใจ๋กูป้อมโพสต์คิงว่า โวโชว้าวเอา ว้าวเอา โห ใจ๋ป้อบ่ยีบ่ยัก เอาโยพ่วงข้างมาใส่ว่ะ วันนี้นะ อี่ป้อไปโยพ่วงข้างเน่อว่ะ เอ๊ะ คันแล้วเอารถอะหยังมาส่ง หา รถยนต์ ตี้มันหาเวิร์กเว้ยนะ รถยนต์ เออ ให้รถยนต์ไว้ป้อ ให้รถยนต์ไป ไอ้ มันมาเข้ากาดนี่ มาเข้ายาก ป้อไปรถพ่วงข้างนี่อะ ปู๊ดโธ่ บ่จ่ายก็ยังน้อย หาเวิร์กเหมือนเดิม โอ้ โอ้ บ่จ่ายก็ยังน้อยนะ เออ เออ นะ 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 ให้มันเข้าเรื่องหรอ เออ วันนี้มีไหน เออ นักรำวง วันนี้จะขอสักเพลงเดียว วันนี้นะ ลุงขอเพลงหยัง ขอเพลงหยังอ่ะ จะเล่น จะเต้นนี่ จะเต้นแคมกำก่อน เอ้า เฮาบ่ฮู้เรื่องไหนโตยเด้อ เออ มาเต้นเฮาบ่ฮู้เรื่องไหนโตยเด้อ เออ ตื้อละหื้อเจเจโยนผ้าเนาะ เจเจเนาะ ถ้าบ่เป๋นท่าโยนผ้าขึ้น บ่ต้องโยน จั่งว่าลูกป้อจายปอ บ่ต้องโยน เออ อย่าอวดเก่งนะ อย่าอวดเก่งนะ อย่าไปอวดเก่งนะ กำเดียวบ่โยนผ้า แต่โยน ปี้อ้าย ปี้อ้ายโบนะ โยนไปอ่างป๋าปู๊นดีกว่า โห บ่มีช้าง บ่มีช้าง โห คนอย่ายับนี้เยี่ยว เฮ้ รำวงไหม เนี่ย เฮ้ จะใค่ได้เพลงอะไร กูจะย่อมาอยู่ เพลงมันไหน เพลงมันมีกำหมี กูจะย่อถามมันนะ พอมันจะมีตอบได้ก่อ อ๋อ ก็บอกมาก่อนก้า เพลงหยัง วงสวะเตื้อแน่ ไปมีตี้ไหนวงสวะเตื้อแน่ วงซันตาน่าก้า อ่ะ รู้เล่นเพลงฝรั่งก่อน จะเต้นเพลงฝรั่งก่อน โอ้ เต้นเพลงฝรั่งนั่นน่ะ เออ สวะเตื้อแน่ เปิ้นบอกว่าซันตาน่า มีสวะเตื้อแน่ก็สวะลงอ้ายลงวะ อันนั้นก้า เออ เนี่ย สวะเตื้อแน่นะ อย่าสวะลงอ้ายลงวะ อันนั้นก้า นะ สวะแน่นอน เพลงหยัง Black Magic Woman อะไร เมจิก วูแมน อัลลอฮ์ เอ๊ะ ลุงอ้ายนี่ตันสมัยแต๊ เออ ชอบจะเล่นเพลงสากลกับเพลงไทยบ่เต้นกั๋น เออ เพลงไทยมันเต้นแล้วหัวใจ๋จะวาย ฮะ อันสากลนี่นะ มันก็บ่เหลือกว่าก้าลุงอ้าย เนี่ย วันนี้นี่ โอ้ ถ้าว่าไปเป๋นโยมแถมจะไปฮ้องลุงอ้าย เออ ปะไหนสูเตะได้เลย โห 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 ต๋าเน่อ ต๋าเขาเน่อ ต๋าเขาเน่อ ปะไหนเตะเลย ถ้าหากว่าลุงอ้ายก๋านครั้งนี้นะ โอ้ ปะไหนเตะหั้น เอาบ่เจ็บอะ จะเอาเขี้ยวหล่นเลยอะ เอาบ่เจ็บอะ เอาเนาะ เฮาลุ่มก็บ่หื้อตกนะ เฮายังเปิ้นดีด ดีดบ่ต่อนะ เฮายังเปิ้นดีดบ่ต่อนะ ซ้าย ขวา นั่นนะ โอ้ยเนี่ย โอ้ มีก่อ จะเอาเขี้ยวหล่นเลยอะ มีก่อ แบล็คเมจิก วูแมน เออล่ะ ก็เดี๋ยวฮะ ก็กึ๊ดยากเฮ้ย กั๋วปู่อ้ายเป๋นลมบ่าเดี่ยวนี้นะ บ่เป๋น ถ้าเป๋นนี่จะไปฮ้องลุงอ้าย เฮ้อ เตะได้เลย อัลละ เหรอ เอ เดี๋ยวเน่อ ซันตาน่าอี้เนาะ มัน ว่าซันตาน่านี่เหมือนว่าตับจะคอนนะ เออ เนี่ย เออ มีก่อ มี แบล็คเมจิก วูแมน เดี๋ยวเปิดเหอะ ไอ้ยะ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  อันเนี้ยจริงเปิดเลย มิวสิก อะหยังเหรอ อะหยังเหรอ มิวสิก เขี้ยวพ่อหมีอะนะ มิวสิก ยัง มิวสิก มันแสดงมาเดี๋ยวไหมล่ะ โอ้ ขอโต้ษเน่อ มาเลย เออ มา มา มิวสิก เรดิโอ มาเลย มาเลย ฟังน้ำหื้อกิ๋นเน่อ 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 เออ ฟังน้ำหื้อกิ๋น เออ เดี๋ยวน็อกนะ เดี๋ยวฟังน้ำหื้อกิ๋นเน่อ ก็เดี๋ยวก่อน อ๋อ ตากพัดลมนี่ ตากพัดลมนี่ก่อน ตากพัดลมนี่ก่อน หือ จะสู้หยัง จะเล่น จะเอาซันตาน่าก่อน หือ อ้าว โธ่ เฮ้ย บ่าจ่ายก็ยังย่อย หือ สู้อยู่กา หือ เออ กูก็ยังนึกว่าเอาอันเนี้ยเนี่ย อะหยังก่อ โหเยโคมาว่าเนี่ย มันยังแควนเนี่ยเหรอ มันว่ามี อันมีอีกาเนี่ย แบล็คเมจิก ก็จะขอเพลงนั่นอย่า แบล็คเมจิก วูแมน น่ะ ก็เอาแบล็คเมจิก วูแมน นั่นกะ เออ จะไปเอาโหเยโคมาว่าตี้ไหน มันบ่มี หายใจ๋ป้อบ่ฮอดจ้อง เออ เฮ้ย เฮ้ย วันจันทร์หน้านี่จะเอาอยู่บ่ะ เปลี่ยนจังหวะเน่อ เปลี่ยนจังหวะเน่อ บ่ไหวเน่อ วันจันทร์หน้าจะเอาอยู่ อันนี้ วันนี้ใครจะว่าเอาเจื้อ เออ ต้านบิ๊กบอสเอิ้นมาตางอันหน้าต่าง ไปมาต๋ายนี่เน่อ ไปมาต๋ายนี่เน่อ เออ หือ สู้หายกะ หือ อยู่ไหนสู้หายกะ โทรหาไอ้ก้อนมา ฮัลโหล ไอ้ก้อน เฮ้ย โอ้ ป้อไอ้ก้อนเป๋นลมเนี่ยครับ เออ มันเป๋นฝน เออ มันเป๋นลม เออ มาฮอบมาก่อน อ้อ บ่ฮอบอะ มันสู้หายโล จะขอเพลงซันตาน่าไอ้เหรอ วะโธ่ หือ มาเจอซันตาน่าแต๊กะ น้องต๋ายบ่ หือ ชอบ อุย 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 จะไปอุยซะมัน อุย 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 หือ มันต๋าย มันก็เผาอันน่ะ หือ ไอ้ก้อน ไอ้ก้อนแบบกั๋ว กั๋วป้อไอ้โบด่าไอ้ก้อนนะ ไม่ด่าหยัง มันชอบเหรอ จะรำวง รำวงอยู่ต๋ายไหน เฒ่าเป๋นเฒ่าจะรำวง หือ เออ หือน่ะ ฟังวิทยุอยู่ ไอ้ก้อนน่ะ ฟังก้า อ้าว หันอยู่ หือ น้องต๋ายบ่ หือ บ่ต๋ายยังน้อยบ่ หายใจ๋ได้อยู่กา ได้อยู่เว้ย หายใจ๋ออกอยู่กา ออกอยู่ น้องบ่ดีบ่ อ่ะ เล่นกั๋นสนุกสนาน ศรัทธาญาติโยม จะไปถือไปตือกั๋นเน่อ เอ๊ะ เนาะ เณรลักษณ์นี่นะ เอาอะหยังหื้อมาเล่นน่ะ เล่นก็เอาม่วนบ่ได้ เบาสมอง ศรัทธาญาติโยม บ่ต้องกึ๊ดอะหยังนัก โอ้ คลายเครียดเข้าไป บางคนเฮานี่มันเครียดไปก็บ่ม่วน มันก็ต้องมีอะหยังดีๆ ขึ้นมา หื้อมัน ทำหื้อมันดีขึ้นมา เนาะ เป๋นก๋านเล่นก๋านหนัวกั๋นไป จะไปถือไปตือกั๋น ลูกๆ หลานๆ เล่นกั๋นบ่ได้ เออ อ่ะ ไปกิ๋นน้ำนั่งพักกั๋น พักเน่อ เนี่ย อยู่ไหน ใค่ลำวง เออ ปี๋ใหม่นี่เอาบ่ ปี๋ใหม่เนี่ย เออ จะไปเต้นชูแม่เกอร์ปู้น ไอ้ไปเต้น ไอ้เนี่ย มิสเตอร์เจปู้น เปิ้นจะแป๋งปุ๋ยลำไยเต๊อะก่ะ เต้น เต้นไหนก่อ เดี๋ยวไปเต้นกับชูแม่เกอร์ปู้น งานตี้ไหน งานตี้ไหนมีชูแม่เกอร์ มิสเตอร์เจ ไปทั้งนั้น เออ สู้แฮอยู่ก่ะ สู้แฮอยู่ มิสเตอร์เจเปิ้นก็เปิ้นไปเป๋นลงเวทีเปิ้นนี่ เปิ้นเอาฟ้อนเลยนะ ฮู้จักเขาหมดจ้ะหมู่เนี่ยเนี่ย เออ ฮู้จักเขา ฮู้จักหมดจ้ะ เออ จะไป จะไปบอกจื้อเปิ้น บ่ เปิ้นบ่หื้อบอกอันนี้ จะไปเล่น จะไปกู้ลำวง สาวลำวงมันงามอยู่ สาวลำวงมันงามนี่ เออ งามก่ะ เออ คนใดงามมาเต้น เปิ้นจุกเอาสตางค์มานะก่ะ เปิ้นจุกเอาสตางค์มานะก่ะ ไปเหลือหุ ไปจุกสตางค์มานะ เออ อ่ะ เล่นกั๋นไป สนุกสนานกั๋นไปเนาะ ศรัทธาญาติโยม คลายเครียดกั๋นไป อ่ะ สำหรับผ้าป่าธรรมะคลายเครียด วันเสาร์ตี้ 20 เนาะ อาตมาก็จะไปหลังเตี้ยงเน่อ อาตมาจะไปหลังเตี้ยงเนาะ เพราะว่าอาตมาก็มีงานเปิ้นทำบุญ 100 วัน ญาติของท่านเจ้าอาวาสวัดอาตมา เปิ้นจะทำบุญตี้หั้น แล้วก็ฉันเพลแล้วอาตมาก็จะไปเน่อ เตี้ยงเนาะ ประมาณเตี้ยง เผื่อเถิงปู๊นก็คงจะเป๋นประมาณบ่าย ประมาณบ่าย อาตมาจะเข้าไปฮ่วมธรรมะคลายเครียด ฮ่วมผ้าป่าเปิ้น ตี้วัดฝายหิน ตำบลสุเทพ สถานตี้ตั้ง 104 เนาะ ฮู้แล้ว เปิ้นฮู้แล้ว เอาไว้นี่เฮาวางสายบ่เนาะ อยู่ก็ง่อมแต๊ เออ เดี๋ยวจะเปิดสายหื้อศรัทธาญาติโยมสักสายสองสาย อยู่ก็ง่อมแต๊ เฮ้อเหอ เออ เฮ้อเหอ ว่ะ จะวางสายสักสายสองสายก็เด้อ บ่าเดี่ยวนี้ 3 โมงว่ะ 4 โมงเกิ่งป๋ายแล้วว่ะ ศรัทธาญาติโยม โว้ย เหียนะ เออ เดี๋ยวจะเปิดสายศรัทธาญาติโยมเน่อ แม่เกี้ยวมีไหน เออ 33 นาทีแล้วดู หวะ บ่าย 4 โมงนะ 4 โมงกับ 33 นาที เอ้า โทรเข้ามาเน่อ 089 214 0135 อ่ะ 089 214 0135 อ้าว โทรมาเน่อ ใผฟังจากตี้ไหนลองโทรเข้ามา เออ หื้อก๋ำลังใจ๋ก็ได้ ติรายก๋านก็ได้เน่อ แต่อยากจะหื้อศรัทธาญาติโยมติมากกว่า ในรายก๋านอาตมานี่นะ ชมบ่เต้าใด เจริญปอน กราบไหว้สาลูกเณร แม่ศรีกูล วันนั้นแบตแม่หมด เออ เปิงแล้ว บ่ได้อู้สักกำ ไห้สองสามกำฮู้ เฮ้อเหอ มาเนาะ นั่นเนาะ อี่แม่เหย เออ อี่แม่เหย ว่าอี่แม่หายแซบไปไหนเนี่ย อ้าว นั่นน่ะ หายแซบ เออ บ่ได้ปั๋นปอนสักกำเนาะ เฮ้อเหอ อ่ะ ยกยอดไปปี๋ใหม่เมืองเน่อ ปั๋นปอนเนาะ เอา จ้า จ้า เอาถ่านดังไฟเข้าซอยเด้อ เออ อี่แม่เนาะ แม่ศรีกูล ก๋ำลังใจ๋หื้อเจ๊ เออ ขอบคุณ เอาถ่านดองฟอยก็ซอยเด้อ เจ้า เจ้า อ้าว อี่แม่ศรีกูล ตันธุระ บ้านหนองล่อง อำเภอเมียง ขอให้สุขภาพร่างกายแข็งแรงนะ สา อี่แม่ ได้ทองก็ขอให้ได้ทองนะ เจ้า ได้เงินได้เงินนะ เจ้า อาตมาจะไปบูรณะวัดหื้อหมดเลย ยินดีเน่อ เจ้า เจ้า อี่แม่เหย แม่ศรีกูล ตันธุระ เจ้า แม่ เจ้า ขอบคุณ แม่ศรีกูล มาแล้วเน่อ สายแรก โอ้ นึกว่าเปิ้นบ่ฟังกั๋นแต๊ เออ เปิ้นฟังกั๋นอยู่ลู่ เจริญปอน ไหว้สาเจ้า โอ้ แม่น้อยกา แม่น้อยบ้านตาดหก ตำบลต้งผาย อำเภอเมืองลำปาง ต้งผาย ต้งผาย มาแล้ว ต้งผาย หยัง ใค่หัวหยัง ม่วนนี่ใค่หัวเล็กเรื่องละครนะ ปู่อ้าย ปู่อ้ายเป๋นลมกา จ้า เออ มันอยู่ไหนวะเตื้อหรอ เห็นแต๊ๆ อะ วันนี้ปี๋ใหม่เน่อ ครับ อยู่ไหน เห็นแต๊ๆ อะ สู้แฮ่อีกอะ เออ อ่ะ ยินดีแม่น้อยเน่อ เจ้า เอา ขอบคุณ เฮ้อ เอา ขอบคุณแม่น้อยเน่อ เจ้า โอ้ เอาดิ เอาคนเฒ่ามาขืนบ่ได้ลูนี่ แม่น้อยกดวางหื้อจิ่มเจ้า เอา กดปิดหื้อกำเลยเจ้า เหรอ มาเข้าหัวนี่ ลองมีหนี้อยู่เนี่ย เอ้ย เอานี่เหมือนร่างนั่นเน่อ เนาะ เอาคนเฒ่ามาชอกเกี่ยวกับยุ่งนั่นเน่อ เอา เจริญ โอ้ย รีบถอรีบพาย ตลาดสบาย สายบัวจะเน่า นมัสการเจ้า แม่ เจ้า เอ้า มาละ แม่จันโสม มณีจักร เจ้า โอ้โห ละครเปิ้นม่วนแต๊ แสดงว่าได้ม่วนสนุก เจ้า อันสู้แฮงเหรอ เป๋นก๋ำลังใจ๋เจ้า ครับ ฟังตลอดเน่อ เอา ก๋ำลังใจ๋เจ้า ขอบคุณแม่จันโสมเน่อ เจ้า นมัสการเจ้า ครับ โอ้ ปีใหม่เจ้า ครับ มาละ แม่อายมาแล้วเน่อ แม่อายมาละ เหลือฝางไชยปราการยังบ่มาเตื้อ เอ๊ะ เนาะ ฝางไชยปราการไปไหนหมด แม่สีทอน เออ เจริญปอน นมัสการเจ้าลูกเณร แม่ศรีเจ้า แม่ศรีเนาะ ลำปาง เจ้า ว่าจะได้แม่ศรี ลุงอายเนาะ เออ สู้ เต็มหัวเลย มันสู้แฮงเหรอ ได้แต๊ๆ เจ้า มันสู้แฮงเหรอ เจ้า เออ แม่ศรี แม่ศรี แม่ศรีหื้อก๋ำลังใจ๋เนาะ เอา ยินดีแม่ศรีเน่อ เอา ดีปี๋ใหม่นะ เอา หวัดดีปี๋ใหม่ หวัดดีปี๋ใหม่เน่อ รายก๋านเป๋นหมื่นๆ นะเจ้า ครับ สาธุเนาะ เอาจ๋น สาธุ สาธุ น้ำท่วมหลังเป็ดเน่อ น้ำท่วมหลังเป็ดเมื่อใดเมื่ออันนั้นเน่อ กดฟังขึ้นจิ๋มเจ้า เออ ศรัทธาญาติโยม วันพูกวันฮือนี่เป๋นวันละอ่อนนำแล้วเน่อ เป๋นวันเด็กแห่งชาติ เจริญปอน ปิดวิทยุ ปิดวิทยุก่อนแม่ แม่แก้วเนาะ แม่แก้ว สิงแก้ว กาดโป่ง มาแล้ว มาแล้ว แม่แก้ว สิงแก้ว กาดโป่ง มาแล้ว เออ แม่ปิดวิทยุก่อนเนาะ สุมาเต๊อะ ปิดแล้ว ปิดแล้วเนาะ เจ้า ไปจะได้พ่อง จะเป๋นจะต๋าย มันชอบเพลงนี่เนาะ บ่แป๊เพลงกา นี่ไงบอกว่าเปิ้นเพียกอะ บ่ตอบเปิ้นอะ โอ้โห จ้างเจ้อ นึกว่ามันจะสู้ได้เนาะ เออ จ้างเจ้อ นึกว่า ฮะ เออ เปิ้นว่า ลุงอ้ายว่า เออ ด่าไปเต๊อะวะ ด่าไปเต๊อะ ตึงบ่เจ็บใจ๋วะ เฮ้ย เออ ออ เจ้า อี้กะเนาะ สู้เพลงบ่ได้ เออ เนาะ โอ้ย ก็มันยังใหญ่ มันเย้าใจ๋เนาะ เออ นั่นน่ะกะ เออ มัน เออ จะสู้นึกว่ามันยังหนุ่ม เออ เนี่ยกะ มีกะแข้งกะขา ยินดีแม่แก้วเน่อ ออกเนาะ ออก หายใจ๋ เนาะ ครับ เป๋นก๋ำลังใจ๋เด้อ ครับ ขอบคุณแม่แก้วเน่อ เจ้า เอ้ย น่าเอ็นดูนะ แม่แก้วอวดร่างเขา แม่แก้วหลายตี้เน่อ คนฟังเปิ้นจิบเจ้า ศรัทธาญาติโยมตี้เปิ้นบ่ได้ฟังภาคก๋างวันเนาะ แม่สีทอน เออ แม่บุญก็ได้ เออ ลุงหนุ่ยก็ได้ แม่กรมีไหน แม่กร เนี่ย เดี๋ยวไล่ถามหาหมดอะ ก็เดี๋ยวตึงมาลุบๆ ละ เจริญปอน สวัสดีเจ้า ลุงเณร แม่สุพิษเนาะ นั่นแหละเจ้า เออ แม่สุพิษ เอ้ย เป๋นก๋ำลังใจ๋หื้อเน่อ ครับ ฟังอยู่ว่า ครับ แม่เสร็จงานละ เสร็จงานแล้วเนาะแม่เนาะ ดีเจ้า เออ ยังบ่เสร็จดีเจ้า เจ้า ครับ เสร็จลูกวันพุธไงเจ้า เออ เอ้ย เออ ก็แสดงความเสียใจ๋ตวยเน่อแม่ ตี้เปิ้นมาเสียพร้อมกั๋นเนาะ เจ้า ครับ ครับ ยินดี แม่สุพิษ เจ้า อันเจเจเตเน่อ ครับ ครับ สู้ๆ เน่อ ลุงเณรเน่อ ครับ เหมือนกั๋นเน่อแม่ เหมือนกั๋นเน่อ เหมือนกั๋นเน่อ ครับ แม่สุพิษ แม่ย้อยสันทราย อันนี้ก็เปิ้นเสียตึงอ้ายตึงปี้สะใภ้ลงพร้อมกั๋น เออ ก็แสดงความเสียใจ๋กับแม่สุพิษตวย เปิ้นต้องมาเสีย เสียอ้ายแล้วก็เสียปี้สะใภ้ โดยบ่มีวันหวนกลับเนาะ เปิ้นเป๋นแฟนรายก๋านธรรมะคลายเครียด เมื่อค่ำยามคืน โอ้ แม่สุพิษ วันนั้นเปิ้นบ่ได้เอาคะแนนสักกำเน่อ แม่สุพิษเนาะ วันนั้นเปิ้นเมากับก๋านกับงานเปิ้น บ่ได้คะแนนสักกำ เออ เอามีอยู่ก็หา 089-214-0135 มาเน่อ 089-214-0135 ว่าใดลุงอ้าย แม่แก้ว เปิ้นว่าใดตะกี้ โอ้ ว่าไปเจ้าญาจึงบ่ฉือญา เออ เปิ้นว่ากระชูกเปิ้นยะ มันชอบหาจี้อยู่ เออ หือ สู้หายกะ สู้หายกะ เจริญปอน เจ้า นมัสการเจ้า อ้าว ปี้ เสียงแม่สุพิษละ อ้าว ปี้เฮามาละ เมาเข้าหัว ลุงอ้ายโวก้า ก็เมาเข้าหัวน่ะกะ เฮ้อ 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 เจ้า ครับ เมินละลูก เมินละลูก เจ้า มันเมินมาเตื้อ ปี้ เจ้า เจ้า วันตี้ 20 ก็ไปปากั๋นเนาะ ต้องมานะ ถ้ามานี่ก็ เออ เดี๋ยวก่อน เดี๋ยวก่อน ถ้ามา เอามาม่าเปิ้นห่อง เน่อ ได้เลย ถ้าบ่เอามาก็คือบ่ได้กิ๋นละ ก็ ครับ นัดกั๋นไว้หรอก ครับ ห่อข้าวใผห่อข้าวมัน เออ เนี่ยเนาะ ครับ เออ เจเจต้องเข้าใจ๋ แล้วประเดี๋ยวนี้เฮามาตวยหาแฟนเฮาตวยนะ แอะ ตี้ไหน แฟนพันธุ์แท้อะ เออ ฮ่าฮ่าฮ่า โทรมาหรือยัง เออ บ่โทรมาเตื้อเฮ้ย อ๋อ บ่โทรมาเตื้อ เออ บ่โทรมาเตื้อเฮา บ่โทร ยังบ่โทรมาเตื้อปี้ แล้วไป เออ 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 วันนั้นแม่สุพิษบ่ได้คะแนนนักสักกำน่ะ เออ น่ะ แต่ก็นับไปหมดแล้วนะ เออ เปิ้นนับไปหมดแล้วเนาะ นับไว้แต่ละคนหมดละ ครับ โอ้ เกือบปันนะ โด เดี๋ยวนี้ค้างแหมสัก 4 คะแนนนะ ถึง 1,000 บาทนะ โอ้ อ่ะ เขาก็เพิ่มหื้ออีกอะ คนตี้ได้ 5 คะแนนก็มี 5 คะแนนก็ได้แบกหื้อเป๋น 10 อะ ครับ ไอ้นึก ไอ้นึกก็ได้เหมือนกั๋นเน่อ ไอ้นึกเน่อ แน่ สมนึกแน่ ไอ้นึกจะโทรมาสักเพลงพ่องก็ได้เน่อ ไอ้นึก แน่ โทรมาพ่องแน่ เออ บ่ต้องเกรงใจ๋เนาะ ครับ เจ้า ขอบคุณเจ้า อ้าว ขอบคุณโยมปี้เนี่ย เอ้า เจ้า สวัสดีเจ้า สวัสดีเจเจเน่อ อ๋อ วันตี้ 20 ก็ไปปะกั๋นเนาะ เจ้า ครับ ขอบคุณครับปี้ มาแล้ว อ่ะ มาแล้วเด้อ ปี้เฮานี่นะ 953 เจริญปอน ไหว้สาเจ้า ยายพร เป็นสมาชิกยอดจ้ะ เออ ยายพร เป็นสบายดีเนาะ อ๋อ สบายดีจากไหนแม่ ยายพรนะ ใจ้ ใจ้ จากบ้านเจ็ดยอดเจ้า เออ แม่หลวงเนาะ บ่ใจ้เจ้า เออ บ่ใจ้แม่หลวงกะ บ่ใจ้แม่หลวงเจ้า เออ แม่เบญจมาศจ้ะ เออ แม่เบญจมาศนี่เนาะ โอ้ หายไปเมินนี่แม่น่ะ มันจั่งบ่ตันนั่นแน่เลย เออ มันไหม้พุทราหมอ บ่ตันเลย มันไหม้พุทราหมอ เป๋นรักษาสุขภาพดีเน่อ ครับแม่ เจ้า ไหว้สาเจ้า ครับ ขอบคุณนักๆ เน่อ แม่เบญจมาศ อู้ เปิ้นอยู่เจ็ดยอด เออ สุมาเน่อ แม่หลวงเน่อ หาว่าแม่หลวงว่ะ แม่หลวงบัวคำจันทร์ลอยเนาะ เออ ใจ๋สักกำว่ะ แม่เหย เอ เนาะ เตวดานัก เตวบุตรมีสักต๋น เตวบุตรยังเขียมฮะ บ่าเดี่ยวแต๊ เตวบุตรเขียม เขียม เขียม มีใผจะขึ้นมา หอ เออ น่ะ เออ อ้าว มาแถมเน่อ เจริญปอน ปิดวิทยุ ฮัลโหล อ้าว แม่ปิดวิท ไหว้สาเจ้า แม่ปิดวิทยุแม่ก่อน เจ้า ปิดแล้ว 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 แม่โทร ไหว้สาเจ้า เออ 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 แม่โทรจากไหน อันนี้แม่โทรจากลำปางเน่อ อยู่สุขุมวิท แม่หยัง แม่กาญจนาเจ้า โอ้ แม่กาญจนานี่หายไปเมินแล้วนี่ เจ้า แม่ก็ฟังอยู่กู้ต๋นกู้องค์อะ แต่เตี้ยแม่บ่ได้โทรน่ะ บ่ได้อยู่อย่างน่ะ เออ เอ้ย แม่ฟังแล้วก็อดขำบ่ได้เนาะ เออ นั่งอดขำใค่หัวบ่ได้ โอ้ย ต๋าย โอ้ สามเณรมันก็จ้างเล่นเนี่ยนั่นน่ะ จ้างเล่น สวัสดีปี๋ใหม่เน่อ สามเณรเน่อ ครับแม่ เจ้า ฮ้อนแล้วเนาะ เดี๋ยวนี้เนาะ อ้าว ฮ้อนแล้วนะ เจ้า ฮ้อน 2-3 วันละ นะ เขาว่าจะมีฝนนะ เจ้า กรมอุตุว่าจะมีฝนนะ อ๋อ เจ้า เจ้า ยินดีโยมแม่เน่อ เจ้า ไหว้สาเน่อเจ้า ยินดีโยมแม่ โยมแม่ เจ้า กาญจนา บ้านเรา กาญจนาเจ้า ครับ สบตุ๋ยลำปาง โอ้ สมัยก่อนเปิ้นขายยานั่นเน่อ วางเปิ้นจิบเจ้า กาบ่อน้ำ เออ สมัยก่อนเปิ้นขายยากาบ่อน้ำเน่อ สบตุ๋ยลำปางนี่ เออ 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 หอยแม่นี่เป๋นดีแท็กแต๊แม่แต๊ เออ หอยแม่นี่เป๋นดีแท็กลูก วิวด วิด วิด เนี่ย มีอยู่ก่อหา เออ เออ มีอยู่ก่อหา เออ น่ะ ตอบคนเดียว เออ ยุ่งอี่แม่เหย ฮะ เหลือเวลา 10 นาทีแม่ โว้ย เอา โว้ยไผโว้ยมัน เอา เออ เอ แม่สีทอน แม่จันโสมมาละ แม่มัน แม่ปราณี มอมอ หาย ป้อน้อยบุญปัน ป้อบุญศรีเนาะ แม่เล็ก แม่พลอย โอ้ ไปตางใดหมดเนี่ยฮะ หั้น 064 น่ะ เจริญปอน แม่หลวงตัวจริง หา แม่หลวงตัวจริงมาแล้ว เออ แม่หลวงตัวจริงมาแล้ว แม่แอวตัดมันไปเลย ก็ฮู้เนาะ บ่ว่าเจ็ดยอดเฮาก็ว่า เออ ตึงเข้าใจ๋ว่าเจ็ดยอดก็มีก้าแม่หลวงไงก้า เป๋นว่าบ่ใจ้ เอ น่ากะ จะได้ก็เจิญเน่อ วันตี้ 1 เมษาเน่อ มาปะกั๋นเน่อ แม่หลวงเน่อ เจ้า ถ้ามีโอกาสเนาะ ปะกะ ปะกะ เนาะ มาปะกั๋นเนาะ เจ้า เจ้า ยินดีแม่หลวงเน่อ เจ้า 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 เออ แม่หลวง เปิ้นว่าเจ็ดยอด เออ อี้กะ ไปตั๊กเปิ้นผิด บ่ใจ้หยัง เฮ้อ เจริญปอน ยาย เออ นี่เนาะ ยายพรน่ะ ยายพรน่ะ ยายพรนี่แน่นอนนะ ยายพรเนาะ แน่แล้ว บ่ได้ยินยายพรก็ง่อมนะ เมื่อแล้วนี่เปิ้นถามหากั๋นเซ้าเหียเหรอ เอ้ย ก็คนถามหาเยอะ เดี๋ยวนี้เป๋นเป๋นไอเลยนะ เออ อากาศมันบ่ดีแม่ อากาศขึ้นๆ ลงๆ นะกะ เออ บึดฮ้อนบึดหนาว เออ ก็นั่นแหละ บ่ใจ้นะ อ๋อ น่ะ น่ากะ น่ากะ มันนึ่งสะปะนะ เออ ฮะ เอาเข้า ที่พ่อพ่อเนี่ย เออ น่ากะเนาะ ฮะ บอก คือแค่มาจากเมืองไทยนะ เพราะว่าเดี๋ยว อ้าว ยินดียายพรเน่อ ยินดีเน่อ วันพัดหน้าเปิ้นมีก๋านถ่ายทอดเน่อ ยายพรถ้าฟังเน่อ เปิ้นถ่ายทอดเตศน์ธรรมเนาะ เจ้า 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 เออ ยินดียายพรนักๆ ยายพรโน เปิ้น บ้านเปิ้นก็งามเน่อ บ้านเปิ้นเปิงกับตั๋วเปิ้น บ้านเปิ้นออดตอดไป บ่น้อยบ่ใหญ่ บ้านยายพร ออดตอดไป เปิงกับเจ้ามัน เนาะ อาตมาไปละ ไปปี๋แล้ว เปิ้นมีปอยหลวง อาตมาก็เลยไปบ้านยายพร อ๋อ บ้านเปิ้นงาม เปิ้นสมหน้าสมต๋าสมกับเจ้ามัน เปิงเขา เขาจ้างแป๋งนะเนาะ ปะตัง มีอันนั้นหน้าวัดอีก ต้นอะหยังก็ เออ มีอะหยังก็หน้าวัด เปิ้นมีต้นไม้หน้าวัดเปิ้นฮะ เออ บ่ใจ้ แดงๆ น่ะ งัวแดง เออ งัวแดง งัวแดง เปิ้นว่าบ้านร้องงัวแดง โอ้ แล้วก็บ้านเปิ้นก็มอกงาม มอกเปิงกับเจ้ามันนะ ออดตอดอะ บ่น้อยบ่ใหญ่ เอา มีอยู่ก่อแห เออ มีอยู่ก่อแหน่ะ 089-214-0135 เออ เล่นหื้อศรัทธาญาติโยมเขาม่วนอกม่วนใจ๋บ่ดาย ศรัทธาเฮาเหย บ่ใจ้ว่ามีอะหยังนะ ยายพร ยายพรบ่แบ่งไว้หน้าบ้าน ยายพรสักตั๋ว เฮ้อ เฮ้อ อะหยัง งัวแดง โอ้ บ้านเปิ้นมีหั้นนะ สัญลักษณ์บ้านเปิ้นมีหั้นน่ะ เออ เออ เนาะ เหลือเวลาแหมสัก 4 นาที จะได้แหมสักสายสองสาย ถ้ามาก็มาเลยเน่อ เอ๊ะ ตังฝางแม่อายชัยปราการ แม่อายมาละ เออ มีไหนฮะ แม่หยังก็ นันทาราม แม่ศรี แม่สมศรี นันทาราม แม่จันทร์ศรีสุขา แม่อินทนิล โด เอ๊ะ ธรรมะคลายเครียดเฮา สมนึก ต๋ามหาสมนึกก่อนแล้วเน่อ มีใผหื้อตวยหา ตวยหาสมนึกนั่นเน่อ เออ สมนึกโทรมาพ่องก็ได้เน่อ สมนึกเน่อ สมนึก บุญทาวงศ์ หั้น เจริญปอน ไหว้สาเจ้าแม่ จากตางใดแม่ แม่สมคิด บ้านทรายทอง ลำปางเจ้า โอ้ บ้านทรายทอง แม่สมคิด เจ้า อี้เนาะ แต่ก็ฟังทุกต๋นทุกองค์ แต่ว่ากดบ่ตันเปิ้นเจ้า กดบ่ตันแหมแล้ว เจ้า ก็นี่หมายไว้เลย แม่หายแล้วยังเจ้า เออ ต๋อนนี้เปิ้นก็ยังแควนแล้วปิ๊กมาบ้านแล้วแม่ โอ้ หื้อหายเร็วๆ นะเจ้าเด้อ สาธุ ขอบคุณนะแม่ อาจ๋ารย์ก็ฮักษาสุขภาพด้วยนะเจ้า อ้าว ขอบคุณแม่เน่อ เจ้า สวัสดีปี๋ใหม่เจ้า หวัดดีปี๋ใหม่เน่อ แม่สมคิด เจ้า นะ อันนี้บ้านทรายทอง เจ้า โอ้ บ้านทรายทอง เออ ปู๊นน่ะ เจ้า เออ ครับ แล้วมีไหนพจมาน พจมานคือสิบเจ้า เออ มีไหนพจมาน กดวางกำเจ้า เอ๊ะ เฮ้อ ขอบคุณเน่อ เออ เออ ขอบคุณใหญ่ๆ เฮ้อ เออ บางการหน้านี่จะชอบเพลงมัน เพลงโจ๊ะๆ นะ เอา ขอบคุณเน่อ เออ ชาจุ เออ ชาจุอะ ลุงอ้ายเอ้ย ยินดีแม่เน่อ เจ้า เจ้า เอาละบ่ เอาละบ่ มีละแก่ เอาละบ่ เออ เออ เอาละบ่ สายสุดท้ายครับ สายสุดท้าย ท้ายสุด อ้าว ใผจะมาวางสุดท้ายหื้ออาตมา เออ เนาะ เอ๊ะ วันนี้อย่างฮ้อนแฮะ ศรัทธาญาติโยมฮ้อนก่อ โห วันนี้ฮ้อนเน่อ ฮ้อนหอ นั่งไปนั่งมา แต่กู้เตื้อนี่เย็น นะบุญนะ ก็ตี้ว่าอาตมาจะใส่หมวกมาตวย เอ๊ะ ผ่อก็สีว่ามันจะฮ้อนไว้ ฮ้อนแต๊นะหอ เออ ฮ้อนแต๊นะหอนะ เออ ศรัทธาญาติโยมก็ใก้ก๋านใก้งานต่างๆ เนาะ งานประเพณีของเฮาแต่ละงานก็มีอยู่ จากนี้ก็เดือนกุมภาก็เข้าสู่วันมาฆปู๋จา แน่ มาฆปู๋จาจะเข้ามาละ อันนี้วันสำคัญพุทธศาสนาเฮา มาฆปู๋จา แล้วก็ปู๊นเน่อ วันตี้ 21 เถิง 24 กุมภาพันธ์ อันนี้ก็วัดดอนจันทน์นะ บ้านป่าจันทน์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เปิ้นจะมีปอยหลวงเน่อ สายสุดท้าย ท้ายสุด เจริญปอน แม่จะฝากความคิดถึงไปหาพี่ๆ สมัยคนเสียงหวานตวยเน่อเจ้า เอาว่าไปเลย เปิ้นฟัง อยู่เจ้า เออ เปิ้นฟังอยู่ แม่ว่าไปเลย อ่ะ เจ้า เจ้า ฝากนกกาละเวกตวยเน่อเจ้า คิดถึงหาอยู่เจ้า ขอบคุณเน่อแม่ แม่สุพิษ เอาละ เวลาหมดละ หมดแต๊ๆ ละ อาตมาต้องนำเอารายการอำลาไปก่อน วันก๋านหน้าถ้าบ่ติดภาระธุระอันใด จะมานั่งอู้นั่งจ๋าเน่อ 21 เถิง 24 กุมภาเน่อ งานปอยหลวงวัดป่าจันทน์เนาะ วัดดอนจันทน์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เปิ้นก็มีงานปอยหลวง แล้วก็งานต่างๆ เนี่ยมันเริ่มเข้ามาแล้ว ศรัทธาญาติโยม วันพุธหน้านี่งานหนองผ้าขาว วันพุธหน้าก็หนองผ้าขาว เออ เปิ้นวันพุธวันพฤหัส 2 วันเน่อ เปิ้นมีงานเนาะ อ่ะ อันนี้ก็ก้อยทยอยทยอยไป เออ ทยอยบอกไป ทยอยกล่าวไป ถ้ามีเวลา ช่วงนี้อาตมาอาจจะขาดๆ เกินๆ พ่อง ถ้าขาดไปบ่ได้มา ก็สุมาอภัยเน่อ เพราะว่าแม่อาตมาบ่ใค่สบายแต๊เตื้อ ทีก็ต้องผลัดเวรกั๋นไปเฝ้าไปผ่อตวย เอ้ย เนาะ มันพระเจ้าขิ้นมันเหลือต๋นเดียว พระเจ้าขิ้นเหลือต๋นเดียว แล้วก็ต้องจ้วยกั๋นปกปักฮักษาเนาะ เออ พระเจ้าขิ้นเหลือต๋นเดียวแล้ว ศรัทธาญาติโยม ต๋นนี้ ต๋นตี้สองมีหลาย มี แต่ว่าต๋นตี้เป๋นเก๊าเหง้านะ พุทธปฏิมากรเนี่ย ก็คือต๋นเดียวตี้ฮักษาเหลือไข่ในหินกั๋นแม่เหย ต๋นนี้ ต๋นตี้สองมีหลาย มี นี่ สันป่าตองนี่ก็มี บ้านตงโป่งก็มี เนี่ย มันต้องมีสะปะ มีก้าแม่ อาตมานะ โยมป้ออาตมานี่บ่ค่อยมีนัก แม่นัก เปิ้นว่าสตรีอุปถัมภ์แต๊นะ ศรัทธาญาติโยม เหมือนกับเปิ้นว่าแต๊นะ สตรีอุปถัมภ์ อาตมานี่มีก้าโยมแม่นะ โยมป้อแต๊บ่หลาย แม่ปะเลอะ คนไหนมาฟังก็ ขอ อี่แม่ขอเป๋นโยมแม่ได้ก่อ ได้หมด ได้อะ ก็มีก้าแม่ปะเลอะปะเต๋อ แต่แม่เก๊าเฮาต๋นเดียว เอาล่ะ อู้ไปอู้มาก็ม่วนอกม่วนใจ๋แต๊ เวลาเลยป๊นมาแล้วฮะ อ้าว ขออ้างเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก อภิบาลฮักษาศรัทธาญาติโยม อันเป๋นตี้เคารพฮัก เคารพนับถือของอาตมา ได้อยู่ดีมีสุขเหมือนกั๋นจุ๊ผู้จุ๊คนเน่อ อายุ วัณโณ สุขัง พลัง ขอเจริญพร